আচ্ছা, ফোঁছে দে ইয়ান উগ্গা হাদিস হইয়ুম না? অনাত ইসালে সওয়াব গইল্লে ফোঁছে দে ইয়ান বিশ্বাস আছে না? আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। চাই বেয়াগ্গুনে ফরন, বেয়াগ্গুনে আন। তেরারে কি আইনতো হইর বুলি মনে গরর ফালা রাতি, আন হইয়ের। আনও হইদ্দে না, হর ভাই যাররা عن أنس رضي الله تعالى عنه أنه سأل النبي صلى الله عليه وسلم فقال: يا رسول الله، إنا উগ্গা হাদিস শরীফ ফরিবার মাদ্রাসা যাইবার টাইম আছে না ফরিবার লাই? এক্সপায়ার ডেট তো বেয়াগ্গুনর গেইয়ই। হডে আছে দে? ইতারা ভর্তি অইত ফারিবো নি কি এহন মাদ্রাসাতে? কিয়া গরাইবো না? চেয়ারা দেইলে মাদ্রাসা ভর্তি গরাইবো ফানলান না? ইতারা বুখারী মুসলিম ফরিবার টাইম আর আছে না? এক্সপায়ার ডেট গিয়ে গই। হ্যাঁ, অনরার ফোয়া আছে, নাতি পুতি তাইলে ভর্তি গরাইবান দেরি মাদ্রাসা এক্কান আছে না নাই? উগ্গা উগ্গা ফোয়া দিবেন না মাদ্রাসাত? একি ন মাতা গেছে, এহন হন আছন দে? দিতে রাজি আছন না বেয়াগ্গুন? অ ভাই, ফোয়ারে ডিসি বানাইয়ন, ওসি বানাইয়ন, ইঞ্জিনিয়ার বানাইয়ন, কেউ অ্যাডভোকেট অইয়ে, লয়ার অইয়ে, কেউ সচিব অইয়ে, কেউ ম্যাজিস্ট্রেট অইয়ে। আমি বাধা দেব না, গালি দেব না। বাংলা ইংরেজি লেহাফরা গরন অসুবিধা নাই। বেশি দুঃখর ব্যাপার অইলদে, বউত সরকারি ঊর্ধ্বতন কর্মকর্তা অলর মা বাপ বৃদ্ধাশ্রমত হষ্ট ফাদ্দে, আছে নে নাই? ঠিক কি না মাতো না বা? ফোয়া ডিসি, ফোয়া ওসি, ফোয়া ম্যাজিস্ট্রেট, বড় ইঞ্জিনিয়ার, টাউনত ফ্ল্যাট বাসা লই থাকে। মা বাপ ভাঙ্গা ঘরত, যে মা বাপ রদ বলবে গিন ফেলাই দি, যে মায়ে জিন্দেগিত বছর এক্কান হঅর ফরি জীবন হারাইয়ে, যে বাবে উগ্গা পাঞ্জাবিরে তালি লাগাই লাগাই জীবন হারাইয়ে। এ ফুতরে মানুষ গরিয়ে দে, দিন রাইত 24 ঘন্টা রাইত দিন ন চাই। এন্ডিক্কা মা বাবরে ফেলি, আজিয়া কুটি কুটি টিয়ার ফাআরর উঅর ফরি থাকি। আজিয়া বউ ফোয়া লই টাউনর ফ্ল্যাট বাসাত থাকের, ভিআইপি প্লটত অবস্থান গরে, বসুন্ধরা প্লটত। এই মা বাপ ভাঙ্গা ঘরর সোয়া বিলের জমিনত হষ্ট ফাদ্দে, শীতকালে হঅর নাই, বস্ত্র নাই, মুখত মজা লার নে ন লার খবর লইন্যা কেউ নাই। অ ভাইয়ন, যে মা বাবে ফুজ্জে বড় গরি, এ ফুজ্জে মা বাফর অনুগত নয়, ইয়াত্তু বড় ফুরা হইল্লা মানুষ আর আছে না? তার জীবন শেষ। এ রদ বল হারে হাবাইলাম? অবু তোরারে ফালিবার লাই আঁই এ হাম্মান গরিত ন ফারি। মসজিদত 10,000 গুয়া টিয়া দিত ন ফারি দে ফুতর লাই বুলি। অ ভাই, আজিয়া দুঃখ গরি হইদ্দে, আজিয়া যেদুগ্গুন সরকারি কর্মকর্তা, বেসরকারি হোক, সরকারি, বিভিন্ন বিভিন্ন ইন্ডাস্ট্রি ফ্যাক্টরি সঁঅরি গরের, আঁই বুঝাইতো চাইলাম দে, ইয়ান ইতারা মা বাফরে ন গরনর মানি কি জানন না? ইয়ানর হারন অইলদে ফোয়া যিবা দুনিয়াত আইস্যে, ইতারে ফইল্লা ফাঠন আছিল দে মাদ্রাসাত। ঠিক কি না মাতো না? ফইল্লা প্রাথমিক শিক্ষা দঅন আছিল দে মাদ্রাসাত। হুজুর ইবা ইতারে সুদর হতা হইতো, ঘুষ হত মারাত্মক ইয়ান হাদিস ইবা শিখাইতো। ঠিক কি না মাতো না? নামাজ দোয়া কেনগরি ফরো, কি কি সুরা আদায় গরিবি ইন শিখাই দিতো। মা বাফরে খেদমত গরিবা, মা বাফ কি জিনিস দুয়া তিন্নুয়া হাদিস মুখস্থ গরাইতো। কারণ গুরা ফঅলত্তু যে হতান সিনাত গাঁথি ফেলাই গুরা থাইতে, ইন বুড়া অইলেও ন ভুলে। ঠিক কি না মাতো না বা? স্মৃতিশক্তি প্রখর। এতল্লা আজিয়াত্তুন খেয়াল গরন গই, তওবা গরি ফেলন গই। নাতি ফুতি যিন দুনিয়াত আইস্যে, ইনরে ফইল্লা দিন ধর্মর ফইল্লা শিক্ষা দিয়ুম। আজিয়া অনর ফোয়ানরে সেবা ন দনর ফিছনর হারন কি জানন না? ফোয়া ইবারে ফইল্লা ফজরত ABCD শিখাইয়ন, ক খ গ ঘ শিখাইয়ন, ঠিক কি না মাতন না? অনে মুসলমান হিসাবে, ইমানদার হিসাবে ফইল্লা শিখন আছিল দে কোরআনি হরফ। ঠিক কি না? কোরআন শরীফ ফরন আছিল, উগ্গা হাদিস শরীফ শিখন আছিল। ইন যদি প্রাথমিক শিক্ষা, আরবি শিক্ষা যদি দুই তিন ক্লাস ফাইতো, এই ফোয়া ইবা ডিসি ওসি অইলো অবুক, ইংরেজি শিক্ষিত অইলো, আঁই তো মুসলমানর ফোয়া। আঁর মা বাফ কি জিনিস ইয়ান হুজুর আঁরে মক্তবত উগ্গা হাদিস শিখাইল। আঁই মা বাফরে বুঝাইতাম ন, বিবিরে, আঁরার ফুজ্জি মানুষ ন অইবো হই। মা বাফ দুনোজনরে হয়তো এডে নিতো ফ্ল্যাটত, নইলে ফোয়া উদ্দো বউ উদ্দোর গ্রামত বাড়ি বাঁধি মা বাফর সেবা দিতো। ঠিক কি না মাতো না বা? অনে গুস্সা অইয়্যন না বাজি? চারগো ফাঁচ্চো ফোয়া বউত নিয়ামত। তিন্না চারগো স্কুলত ফরাইয়্যুম, ফরন না। উগ্গা ফোয়া মাদ্রাসাত দিতে রাজি আছন না? আঁর সভাপতি সাব মাদ্রাসার একটা বোন আছে দায়িত্বতে কর্মকর্তা। অনে রাজি আছন না? ইয়া দিতো হইয়্যে দে, মাদ্রাসাত দিবো দে হবে জানো না, দেড় ব্যাটারি বিয়া। ইক্কা দেইলে আয়াত যিবা দুয়া দেখে, উগ্গা চাইলে তিন্নুয়া দেখে দে কোরআন শরীফর আয়াত ইবা। যিবা হৃষ্টপুষ্ট চমৎকার ব্রেইনের অধিকারী, তাকে দিচ্ছে কিন্ডারগার্টেনে। যিবা লেহাফরা বেশি ভালা ইবারে দিয়ে দে কিন্ডারগার্টেনত। অথচ কোরআন হাদিসত্তুন বড় কঠিন সাবজেক্ট আসমানের নিচে জমিনের পিঠের উপর আর নাই। ঠিক কি না? সকল কোরআনে বিজ্ঞান, বিজ্ঞান তো বেগ্গিন কোরআনত্তুন বাইর অইয়্যে দে, science, arts, commerce, mathematics, অর্থনীতি বেগ্গিন বাইর অইয়্যে দে আল্লাহর কোরআনত্তুন। ঠিক কি না মাতো না? সমাজ বিজ্ঞান, রাষ্ট্রবিজ্ঞান, বেগ্গিন আল্লাহর কোরআনত্তুন বাইর অইয়্যে দে। ইবাত্তুন বড় কঠিন সাবজেক্ট আর আছে না? এই এন্ডিকে বেঁহা সাবজেক্ট ইবা ফরাত দিয়ে দে চোখ দুয়ালা ইবারে। দেড় ব্যাটারি ইবারে দিয়ে দে ফরাইবার লাই। তুই বুঝিবি কেনে? ইবা তো মাইনষরে অপব্যাখ্যা দিবো। হাদিস ন বুঝিবো ইবা। ইবা আয়াত উগ্গা হইলে আর উগ্গা হবো অইতে অইবো। ফোয়া সুস্থ অওয়া দিয়র না মাদ্রাসাত। যিবা চমৎকার ব্রেইনের অধিকারী মেধাবী, ইবারে এনে কোরআন হাদিস ফরিবাল্লা দিবেন মাদ্রাসাত। ঠিক কি না মাতো না বা? আরো হঅ হুজুরর দোষ। না, আঁর ফোয়ারে আইজো কেন হাদিস শিখাইন না রে? ফোয়া দিয়্যো দে কিনা ফরাইন না, ও ভাই মাদ্রাসাত। গম মাতন না। অনে মনত কষ্ট আইন্নন না হনো? আঁর ভাই অলে, চাই ইয়ং ইয়ং ভাই অল, আরে বউত আছে কমিটিত। হদুন আবিয়াতা, হদুন বিয়াতা। চাই ফুজ্জি অলরে মাদ্রাসার ফইলা শিক্ষা দিতে রাজি আছন না? দন না, স্কুলত দন, দুই তিন ক্লাস, যিন দিন ধর্ম শিখিত্তারে ফানে। অনরা দিতে রাজি আছন না? ফোয়াইত্তে উডি ফইল্যা এনে টিভির ফর্দাত বোয়াই দিয়ন। এনে ঢুঁসি লাথি মারে দে ইন্ডিয়ান ফিল্ম হদুন লাগাই দি। ফোয়াইন চাই এনে সুন্দর রুটি উটি হাই এনে গিয়ে স্কুলত। কোরআন হাদিসর আলো ইতার কলবত ন যা। ঠিক কি না মাতো না? আঁর শাহেনশাহে বগদাদ, আজিয়া যিবার নামে ফাতেহে আজম গরের, ঠিক কি না মাতন না? ইবার মা হন্ডিক্কা পর্দানশীন আছিল জানন না? আঁই লড়ির নে হনো বাজি? আঁর হতা চলের দে ইসালে সওয়াব অদ্দো ফাতেহে আজম। ইয়ান তো গিয়ে বেচার হম, ঠিক আছে না? শাহেনশাহে বগদাদ, ইবার আম্মাজানর নাম আছিল দে উম্মুল খাইর ফাতেমা। যে গাউসে আজমর বাড়ি অইলদে ইরানর গিলান শহরত। হনা ইরানর? মাতন না, ইরানর? ইরানিস্তানর গিলান অথবা জিলান শহরত জন্ম। আঁর বড়পীর সাব হুজুরর জন্ম গিলানত অইলো। ইবা মাত্তু অনুমতি লই এলমে দ্বীন অর্জন গরিবার লাগি গিয়ে দে বগদাদ শরীফ ইরাকত। অ মা, আঁই এডে ন থাইক্কুম। কিয়া ফুত? তুই গুরা ফোয়া। অ মা, আঁই যাইয়ুম গই। কিয়া জানো না? আঁর বাফে আঁই আব্দুল কাদেরল্লা যে গরু রাই গিয়ে, কালায়েদুল জাওয়াহের ফি মানাকিব আব্দুল কাদের খুলন, নুজহাতুল খাতিরিল ফাতের খুলি চন, বাহজাতুল আসরার, আল্লামা আবুল হাসান শাতনবী আলাইহির রহমত, ইবা লেইক্কে দে কিতাব খুলি চন, এর ভিতর ফাইবান। অ ভাইয়ল, শাহেনশাহে বগদাদল্লাই বাফে রাই গিয়ে দে গরু, রশি ধরি যেত্তে চারণভূমি ছাড়ি দিতো গিয়ে, চরাইবাল্লা এ দিতো গিয়ে, গরু ইবা আতিক্কা মিক্কা ফিরি, চাইরঠেঙ্গা জানোয়ার আল্লার ওলিরে চিনে নে ন চিনে? ইয়া আব্দুল কাদের, অনে রশি ছাড়ি দন। অনে আঁরে চরিবাল্লা এডে ন আইন্নন। অনর আতে আইন মতো উগ্গুয়া চাইরঠেঙ্গা জানোয়ার আনন না ন বানার। অনরে ইন গরিবাল্লা খোদায়ে ন বানা। অনরে বানাইয়ে দে দ্বীনর খেদমতল্লাই। অনরে ফাটাই দিয়াল্লা, অনে যন গই। আঁর গাউসে আজমে এদিন রশি ছাড়ি দি চাইর টেঙ্গা জানোয়ার ইবার, গরু ইবার। মারে আইয়েনে হদ্দে, মা রে, চাইর টেঙ্গা জানোয়ারে যেডে আঁরে এডে ন থাইতো হর। অ মা, আঁই যাইয়ুম গই। আঁত্তু সিনাত কেনকে লাগের, আঁই হইত নোয়ারি। আঁই বাগদাদ শরীফ যাইয়ুম। মা চোগর ফানি ছাড়ি দি। ফুতরে, তুঁই এই গুরা ফোয়া কেনে বাগদাদ যাইবা? এডে কি গরিবা দে? অ মা, বাগদাদ শরীফ যাইয়েনে বড় বড় আলেম অলত্তুন এলমে দ্বীন অর্জন গরিয়ুম। আঁর নবীর শরীয়তর বাগানর ফারা দিয়ুম। ইসলামর বাগানর ফারা দিয়ুম। আর বাগদাদর যেদুগ্গুন বড় বড় বুজুর্গানে দ্বীন আছে, আল্লাহর ওলি অল আছে যুগশ্রেষ্ঠ, ইতারাত্তুন ফয়েজ বরকত লইয়ুম। ডঁর গরি ফরন, সুবহানাল্লাহ। তিন জিলানি গিলানি, তিন হাসানি হুসাইনি, سارے ولیوں کے سردار، آقا محبوبِ سبحانی، তিন জিলানি গিলানি, সালাতুন ইয়া। হষ্ট অর ফল্লা বাজি, শেষ গরি দিয়ুম না এক্কা বিরতি লই। আঁর বাজান তারা তো ধৈর্য ধরিত ফারের না, হইতো নোয়ারি। কুয়াশ গরি বইয়ন না, আঁডু তাডু কুরাই বোয়া ন ফরিবো, উজুর অইলে মেলা খোলা গরি বইত ফারেন। এনে ইমাম সাবে খুতবা চলে দিয়া, জুমার দিন ফেকার উগ্গুয়া মসলা আছে দে, খুতবা যেত্তে ফরে, মুসল্লি অলে বইবো দে কেনগরি, যেনগরি নামাজত বইয়ে, এনগরি। একজনে হদ্দে হুজুর, এনগরি বইলে তো আঁর রানতানও বেশি মোটা, শরীলও বেশি বোলা, আঁর ঠেং ছিরি যাইতো অইছে, বেসুত অই যাগে, কেন অইবো? উজুর তাইলে সেট্টা ফারি বইত ফারিবো। শরীয়ত বেশি আসান। তিয়াত ফরন আর বই ফরন, ডঁর গরি ফরন। সুবহানাল্লাহ। আর একজনে হদ্দে হুজুর, নামাজর মাঝে বুইর্গা অল উগ্গুয়া ডাইন ঠেঙত আছে না নাই? ইবা দিয়া ফরে তো হইক্কে। আতর অলো কাবার ইক্কা। ঠিক কিনা? মাতো কাবার ইক্কা, আঁডুও। তো বুইর্গা অলো হইক্কা? তে একজনে হদ্দে হুজুর, ইক্কা দিতে হদ্দে, শরীয়তে হদ্দে রে, আঁই তো ইক্কা দিলে উ গরি চিক্কার মারা ফরিবো। আঁর অলি উল্ডি যাইবো, ফাঁর লাঙ্গল ইবা, বুইর্গা অলি ইবা। এন্ডিক্কা হদুন আছে না নাই? তে ইবারে কি থো দিয়া ফরিবো রে, শরীয়তে থো হন না? لا يكلف الله نفسا إلا وسعها। আল্লাহ বলেন, আমার বান্দার সাধ্যের বাইরে আমি কোনো কাজ চাপিয়ে দিই না। জোরে সোরে বলুন, সুবহানাল্লাহ। ইক্কা দিলে তো বাঁধে তো স্যার, ইক্কা এই যে আস্তে করে ঠেঙ্গান ফিসে দিয়েরে তো সইজদা গর। ডঁর গরি ফরন, সুবহানাল্লাহ। তে খোলামেলা গরি বইয়ন, অসুবিধা নেই। হদ্দে এত না তকরির, দীর্ঘক্ষণ তকরির চলের। অবে এক্কা সামনে আইয়ো না, আঁর ভাই অল তিয়ারি অইয়ো দে। এক্কা বইত ফারে ফান, তবরুক অইলে বিতরণ গইত্তে সুবিধা অয় ফান। এক্কা মাহফিলর আদব ন আছে না বাজি? এক্কা নইলে শতান ঢুকিবো দে, এডে ফাঁকে ফাঁকে হাইল্লা জাগাত। মসজিদর নামাজর হাতারর মাঝে ফাঁক রাইলে এডেও শতান ঢুকে। এ মাহফিলর মাঝেদি হাইল্লা তাইলে এডেও শতান ঢুকিবো। এতল্লাই ভাই এক্কা, এতল্লাই কুঁড়ি কুড়া সারে আঁরার মা বইন অলে কি আনি দি? ন মাতে কা? জংকারত্তুন, তারফরেদি নাজিরারত্তুন কি আনে, কুঁড়ি কুড়া সারে বাঁচাইবাল্লাই, উঁইজ আনিয়েনে জাফাই দি, হাউয়ার ঝাটকাত্তুন বাঁচাইবাল্লাই। তই আঁর ভাই অলে মিলাদুন্নবীর যে উঁইজ বানাইয়্যে, এডে ভিতর ঢুকিলে আর শতানে গুতাগুতি গরি ফারিবো না। এতল্লাই বাদ দি তাইলে ভিতরে আইজো, বাইরে তাইলে হইবো দে হতন তিয়াই উনিবি। হষ্ট ন না, দূরে যা গইছে না, এন হইবো। এতল্লাই এক্কা মাহফিল বাজি বাজি থাকন, ভিতরে আই বইয়ন। এই সিলে যেন ঝাটকাইন্যা এরা হাউয়াইয়ে, উঁইজ্জে জাফাই দিলে, মিলাদুন্নবীর উঁইজ্জে ভিতর, হাঁচা ভিতর থাইলেও, শতানে আর ওয়াসওয়াসা দিত ন ফারিবো। ইয়ান আমনর জাগা, নিরাপদর জাগা। ইয়ান موضع نزول الرحمة من الله تبارك وتعالى। আল্লাহর পক্ষ থেকে রহমত নাজিল হওয়ার স্থান। জোরে সোরে বলুন, সুবহানাল্লাহ। এক্কা দিল্লান খুলি দুরূদ শরীফ ফরন, আঁই হতা গুছাই ফেলাইয়ুম ইনশাআল্লাহ। ওয়াজর জাল ফেলাইলে আবার কুড়াইবার অভ্যাস আঁরাত্তু আছে আল্লাহর রহমত। লাইডুলা বনে বানাতে, লাইডুলার কুনা যেতে ফিরাইন নিয়ারে। কুরগে বিয়াগ্গুন মাইল্লে কুরগের মাথা যেতে মারিন নিয়ারে। ওয়াজ বনে গরে, ওয়াজ যিয়ান দি জুরিয়ান দি শেষ গরন। 8 ঘন্টা ফন্না ফরন ফরিবো দরজা বাঁধিয়েনে নিরিবিল পরিবেশে। সালাতুন ইয়া। دی جس نے ہماری دل کو جلا، سبحان اللہ۔ শহনশাহে বাগদাদ, বাগদাদ শরীফ গিয়েনে ন যায়, এলমে দ্বীন অর্জন গরিয়ে দে। অ ভাই অল, উগ্গুয়া ফোয়া মাদ্রাসাত দিতে হইদ্দে কিল্লা জানো না? قال رسول الله, বড় গরি ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, إذا مات الإنسان, ও মা বইন অল ফর্দাত্তুন উনন, انقطع عنه عمله, উগ্গুয়া ইনসান, উগ্গুয়া মানুষ মারা গেলে ইবার আমল বেয়াগ্গিন বন্ধ অই যাগই। নামাজ ফরা বন্ধ, ঠিক আছে না? রোজা রাখা, দান সদকা গরা, উজু বানা, রোজনর উয়ারে উয়ারে কোরবানি গরো বন্ধ, হজ গরো বন্ধ। যেদিক্কিন আমল দুনিয়াত্তু যাইবার আগে গরিতিয়ান, বেয়াগ্গিন বন্ধ। নিজর কোটি কোটি সম্পত্তিত্তুন, একাউন্টর মাঝে 10 কোটি টিয়া আছে তুন, উগ্গুয়া ফুয়ারে ন যার, অনর যেদিক্কিন সম্পদ আছে দুনিয়াত, এডে ভিতরে ইন্তেকালের ফরে হবরত যাদ্দে বাদ দি, শুধু এক্কান 250 টিয়া, 300 টিয়ার হর। ঠিক কিনা মাতো না বা? ও ভাই অল, হবরত যে যাইবাম গই, তই হবরত গেলেও দুনিয়াত কিছু রাই যন দরহার আছে না নাই? হবরর মাঝে ভোগ গরিবার লাই। আঁর নবী হাদিসে পাকত এরশাদ ফরমার, এ হাদিস কিতাবুল ইলম মেশকাত শরীফ খুলি চন। উগ্গুয়া মানুষ মারা গেলে ইবার আমল বেগ্গিন বন্ধ অই যাগই। إلا من ثلاثة, তিন্নান জিনিস ইবার হবরত যা বন্ধ ন অইবো। হউয়ান জিনিস? তিন্নান জিনিস হবরত যা বন্ধ ন অইবো। এক্কান অইলদে من صدقة جارية, হনিক্কা সদকায়ে জারিয়া গইল্লে, উগ্গুয়া রাস্তা দি গিয়ে, এক্কান উজুহানা বাঁধি দিয়ে, অথবা ফইরর মাঝে এক্কান জলঘাট হঅ দে না? জলঘাট, উজু বানাইবাল্লাই এক্কান সিঁড়ি দিয়ে, ফইরর মাঝে ফুকুরত উজুহানা বানাই দিয়ে, মসজিদ মাদ্রাসা দিয়ে, মসজিদ মাদ্রাসাল্লাই জাগা দিয়ে। এন্নিক্কা যদি গরি যাদই, এ সদকায়ে জারিয়ার সওয়াব এগিন ইবার হবরত কিয়ামত ফইয্যন্ত যা তাইবো। ডঁর গরি ফরন, সুবহানাল্লাহ। তিন্নানর মাঝে হউয়ান হই দিয়ে? এক্কান। 2 নম্বর অইলদে أو علم ينتفع به। ایسا علم ينتفع به، جس کے ذریعہ فائدہ حاصل کیا جائے۔ ঠিক কিনা মাতো না? ইউনতাফা সিগায়ে মজহুল। এন বিদ্যা, এন জ্ঞান, এন এলম, যে বিদ্যার মাধ্যমে মানুষ উপকৃত অর, এন্দিক্কা বিদ্যার সওয়াব হবরত যা থাইবো। যেন নিকি আঁই উগ্গুয়া ফুয়ারে ফরাই, আঁই উগ্গুয়া ফুয়ারে কি গরি? কুরআন হাদিস শিখাই দিরি। ইবা আঁই হবরত যনর ফর ইবা কি গরের? আঁই যিন আঁর সিনাত্তুন ইবারে ফাল্টাই দিয়ি, আরবি লেহাফরা, ইন ইবা আর জনরে কি গরের? ট্রান্সফার গরি শিখাই দের। তইলে ইবা যে আঁই হবরত গেল, আঁই এ ফুয়ালরে লেহাফরা গরাই গেলাম, ইয়ান্দির ফুয়াছা বউন ফরাইলাম। হবরত গেল, ফুয়া জুনরে দুই এক কলমা শিখাই দিলাম এলমে দ্বীন। ইতা যতদিন আছে দুনিয়াত, এতদিন আঁর হবরর সওয়াব যা থাইবো। এক্কান অথবা এলম দুই প্রকার। ইবা সিনাত ফাল্টা দিয়ে দে এলম, আর উগ্গুয়া অইলদে লেখনির মাধ্যমে। আঁই উগ্গুয়া ইসলাম ধর্মর উগ্গুয়া বিষয়র উঅর উগ্গুয়া কিতাব আঁই নিজে আতে লেখি গেলাম। এ কিতাব ধর্মীয় বই, নামাজর ব্যাপার, রোজা, হনো উগ্গুয়া সাবজেক্ট লই একটা কিতাব আমি রচনা করে দিয়ে গেলাম। সোয়াবিলত বিয়াগ্গুয়া কিতাব ইবা ছাবাই ছাবাই এনে আন্দরকিল্লাত্তুন বিয়াগ্গুনে ফরের নে ন ফরের? ইতারা ফরি এনে যে উফার ফার, এই উফার ইয়ানর সওয়াব আঁর হবরত যা থাইবো। তইলে হউয়ান এ দে, দুইয়ান। দুইয়ান গেল গই, 3 নম্বর কি জানো না? 3 নম্বর অইলদে হবরত যাইবো দে এন্দিক্কা জিনিস। أو ولد صالح, ওই নেককার ফুয়া, يدعو له بعد موته। এক রেওয়ায়ত, وفي رواية أخرى، أو ولد صالح يستغفر له بعد موته। ওই নেককার ফুয়া, যে ফুয়া উয়ানে সোয়াবিলর জমিনত রাই গিয়ন, এন নেককার ফুয়া দে, যে ফুয়ায়ে মা-বাফর হবর জিয়ারত গরা, মা-বাফ হবরত গেলেও হদ্দে মা-বাফ, অন্তত পক্ষে ফুরা সাপ্তা যাইন নাইলেও, জুমার দিন অইলে অনর হবর জিয়ারত গরাইয়ুম। শঅরত্তুন দুঁরি আই যাগই। মা বাফর লাই মসজিদ মাদ্রাসা দান গরে। এতিম ফকির মিসকিনরে, গরিব দুঃখী মানুষ অলরে হঅর চঅর দে, বস্ত্র দের, মানুষ যারা হষ্টত আছে, তারার দান সদকা গরের মা বাফর লাই। এন্ডিক্কা দোয়া গরইন্না ফোয়ার দ্বারা মা বাফ কবরত শান্তি ফায়, সোয়াব যায়। ডঁর গরি ফরন সুবহানাল্লাহ। নেককার ফোয়ার দ্বারা মা বাফ কবরত শান্তি ফায় নে ন ফায়? ফোয়া যদি দুনিয়াত মদ হা, কবরত শান্তি নে অশান্তি? ফোয়া যদি গাঁজা হায়, কবরত শান্তি নে অশান্তি, হঅ চাই? তইলে মাইয়াফোয়া যদি ফর্দার বাইরে চলে, কবরত শান্তি আছে না? নেককার ফোয়া, নেককার মাইয়াফোয়া রাই গেলি, ইতারা ফর্দার ভিতর বাফর লাই দোয়া গরিবো কোরআন ফরি। ফোয়া নেককার অইলে অনর কবর জিয়ারত গরিবো। আজিয়া ফোয়া চারে দিন ধর্মর জ্ঞান ন ধরর হারনে এ ফোয়া জিয়ারত কি ন চিনে, ঠিক কিনা মাতো না ওয়া? আরো ঢাকা শঅর চঁরি গরে দে এডে মুলই উগ্গা ফাইয়্যের বাতেল আকিদার। হদ্দে না ইবা জিন, লাইসাল ইনসানু ইল্লা মা সাআ। হদ্দে ইনসানে জিন হামাইয়্যে ইন লইয়েনে কবরত গেলি তিয়াবার উত্তাবার সোয়াব ফোঁছাইবে, লেডাম হত্তু জোরাইয়স দে। বাফে জিন গরি ইন লই গেইয়্যে নেকি হাম লই, তুই আবার সোয়াব ফোঁছাইলে যাইবো নিকি? এন হদ্দে বউত আছে না নাই? নাউজুবিল্লাহ হঅ না ওয়া। ই খুদিন অসেরার কবরত ন যাইবো দে। ইমানদারর কবরর দরজা খুলা। দুনিয়াত্তু যাবো, তো এন্ডিক্কা ন গেলে তো বদইল্লা হজ গরর দিন ন অইবো। মাইতারা হইন্না রে ফাল্লা। অথচ ফতোয়ার কিতাবত আছে, আল হজ্জু আনিল নায়াবত। বাফর উঅর হজ ফরজ আছিল, বাফ গরিত নিয়ারে দুর্বলতার হারনে কারণ। তে এহন হজ ইয়ান তাগি ন যাগই ফরজ হজ। তে এহন ফোয়ায়ে কেন গরি, আঁর বাফে টিঁয়া একাউন্টত রাগি। আঁর ভাইয়রে সুন্দর গরি ডাকিয়েনে আসাউদ্দিন সাবরে হদ্দে ভাই, আঁর অমুকরে হদ্দে এক্কা গরি আঁর বাফর বদইল্লা হজ চান গরি গই। অথবা ফোয়া গিয়ে, ফোয়া হামো ব্যস্ত জাইন্নে হুজুররে ফাটার। হুজুররে হদ্দে চাইয়েন আবার আল্লার ঘর তোয়াফ তোয়াফ গরি, যে বেইন গরি হজ চান গরি, 4 লাখ টিঁয়া খরচ গরি, আল্লাহ আঁই জিন হজ গইল্লাম ইন সোয়াব ফাইবেন, আত থইলে আর দোয়ার ন হইয়ো আবার। ন মাতে। এন্ডিক্কা হদ্দে না, এন হইলে বাজি মুসা ন যাইবো না, যিবা ফাটার ইবা। হুজুর অনে কি খাল্লা দোয়া গরর দে এডে ইমাম মাই দেহার। ও ভাই, তোঁয়ার বাফর বদইল্লা হজ গইত্তে আইস্যি তো, ফরজ হজ, বদইল্লা হজ, আঁই দোয়া গরি রে খোদা। হজ জিন গইল্লাম মক্কা, মিনা, মুজদালিফা গিন বেইন সোয়াব ইন আত থইলে আম্মাই যে দঅ। ইতা মুসা ন যাইবো ফরি। হুজুররে ফাটাইয়্যে দে কিল্লাই? তইলে বুঝা যাদ্দে, ইবাত্তু যাইয়েরে সোয়াব ফোঁছাদ্দে আর জনর ফক্কই, ইন কবরত যার নে ন যার? আরেক্কান হই, যিবা হর, মইয়্যিতর মৃত ব্যক্তির লাই কিছু ফোঁছাইলে ইন আর ন যাইবো, এন যারা হর, উন অইলদে কমিউনিস্ট, ঠিক কিনা মাতো না ওয়া? নাস্তিক, দিন ধর্ম ন চিনে ইতারা, আলেম অলর লগে বিদ্বেষ পোষণ গরে দে বউত আছে না নাই? ফেস্রাব কেনগরি গরে, হঅল ভাত হাই ইল্লতি ন জানে সবাই। তুই আবার ভালা আলেমর লগে খুব ডরস না? আঁর উগ্গা দর গিল একবার মঞ্চত। হদ্দে, "আপনি এই কথাটা কোথায় পাইছেন?" ইবারে অতিথি হিসেবে দর দি। তো তুঁই তো কোরআন হাদিস ন ফরো। তুঁই জিন ফরগি ইনর ডক্টর ডিগ্রি গরি দে কোরআন হাদিস ন গরো। মঞ্চর মাঝে আইয়েনে হদ্দে ইয়ান হডে আছে রে, বেকবুতর তেদিন কিতাব আছিল দে তে হইন্নে রে। কিতাব বাইর গরি হদ্দে ইবা ফর এবার। আঁই যিয়ান হইয়্যি দে ইন কিতাবত আছে তো, চাই ফরো। এর লাইন নিউজ, চোগত দে ইউদ্দর মতিগান বাইর গিয়ে। তে কিল্লা অনেক গরে, অনেক গনে, উদু উদু চারগো ফাঁচগো হাদিস বাংলা অনুবাদ গরি দিয়ে দে কলেজ ইউনিভার্সিটির দুয়ারে দুয়ারে। ইন ফরি কিল্লা অনেক গরে বুখারী শরীফ আছে, মুসলিম, বুখারীর পূর্ণ নাম কি হইতো হসে? আঁরা বউত ধাক্কা ধুক্কা আঁরারে দিছে, আঁরা বউত চাই। কিচ্ছু না, খাইল্যা, খাইল্যা। আল্লাহ বুঝিবার তৌফিক দান গরুক। আমিন হঅ না। আজি হাজার হাজার ফোয়া নাস্তিক অই যার গই দে। ইহুদি নাসারার এজেন্ডা বাস্তবায়ন করতেছে। ঠিক কিনা আমার ভাইয়েরা? মজহাবকে অ্যাভয়েড করতেছে। মজহাব এগুলো কি? ইমাম আজমরে পর্যন্ত গাইল দেদ্দে। ফতোয়ার কিতাবত আছে দে। ইমাম আজম ন, সাহাবি ন, উগ্গুয়া ভালো হক্কানি আলেমরে যদি গাইল দেদে বসার আগে। ও মার আঁর হতা ফুছার লইয়েন, এডে ডঁর মাদ্রাসা আছে না? এর ফটিকছড়ি বড় মাদ্রাসা যিয়ান এডে ফুছার লইবেন খালি ইয়া। ভালা আলেমরে গাইল দিলে বসার আজা। বউ তালাক অই যাইবো ডাইরেক্ট। আবার বিয়া গরো গই আবার। যুনর দ্বারা দিন ধর্ম টিকি থাইবো এন্ডিক্কা আলেম অলর ইজ্জত গরিবান। ঠিক কিনা মাতো না? আঁই তো বাজি মুলইর লিস্টিত নাই। আঁই অন্তপক্ষে ডঁর আলেমরে ইজ্জত গরি, ভালা আলেম অলরে। আল্লাহ কবুল গরুক, আমিন হন। আঁর ভাইয়ুন গুস্সা ন, হনো সংগঠনর ভাইয়ুন। আঁই দুঃখ গরি হইদ্দে ভাই। সাতগাঁইয়া ভাষায় হোয়ার দিয়ন দে, দুঃখ গরি হরিন। যেডে এডে নাক ন গলাইয়ন, জ্বলি যাইবান গই দে হাই গরি। ভালা গরি তইত্য লইবেন, ইয়ে হতটুকু সইত্য। গাউসিয়া কি? গাউসিয়া ইবা হন শব্দ, ইবে কি ইংরেজি ডিকশনারি খুইল্লো না তুঁই? রিফর্মার। ইবার মানি তোঁয়ার। হেন মানি কি? ন মাতো কা? পিলগ্রিমেজ মানি কি? হঅ না ন হঅর? কমিউনিটি মানি কি? সোসাইটি মানি কি? কেন? তে ইনর যদি word meaning, vocabulary, অনে ডিকশনারি খুলি যদি অর্থ বাইর গরিত ফারন দে অয়, গাউসিয়া শব্দর অর্থ বাইর গরি নিয়ারন, তাছাড়া যারা দিয়ান শিক্ষণ দেনা না। শব্দ ইনর বিশ্লেষণ গইত্তে 10-20 বছর ফন্না ফরা ফরিবো। ফাতিহা হদিন বলে কেলা ফাতা। ফাতিহার মানি জানন না যে ফাতিহা মানি কি? আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। আবার গুসসা অইয়ন ফল্লাইন, দুঃখ তো তাই হই ফেলাই দেয়, আঁর সরল মানুষ। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন। সালাতুন ইয়া। আইয়ন এবার হতা শেষ। কি বুঝাইতো চাইলাম? হইয়েন আছিলাম তো হতা। অনে ভুলি গিয়ন ফল্লা, হ্যাঁ? হ্যাঁ, হডে? গিলান শহরত গেইয়েনে ন যায়। মা জননী ইবা হন্ডিক্কা মা আছিল জানো না? আইয়া হইদ্দুয়া, ফোয়ালরে উগ্গা মাদ্রাসাত দিবেন, মক্তবত ফাটাইয়েন ফইল্লে। ঠিক কিনা মাতো না? আল্লাহ রসুলর ডর গলে দে তাল্লা বলে মাদ্রাসাত ফাটাইবেন। এই ফোয়া হনদিন ডিসি ওসি অইয়েনে মা বাবরে ভাত ন দিতে আইবো না? মাতো না, থাকিবো না? গইত্তো ন। ইয়ান যদি ফাইতো চঅন দে অয়, নেককার ফোয়া ফাইতো চাইলে ফইল্লা উগ্গা ফোয়া মাদ্রাসাত দঅ। অনর কবরত, হাশরে, নশরে, কিয়ামতর মাঠত আল্লাহ সুয়ারিশ গরিবো। জানাজার নামাজ ফরিবো, ইসালে সওয়াব গরিবো। ঠিক কিনা মাতো না? ইসালে সওয়াব মাস্টার অলে গরিত ন ফারে, শুধু হুজুর অলে গরে দে না, মাস্টারও গরিত ফারে। কিয়া? ইবার তো দিন ধর্মর প্রতি কি আছে? দিন ধর্মর প্রতি কি আছে? আন্তরিকতা আছে। আবার এলাইয়ন, শাহেনশাহে বাগদাদরে গুরা থাইতে মায়ে যেত্তে মক্তবত ফাটাই দি, অবুক হুজুররে গছাই দিয়ের, হুজুরে হদ্দে, ফরো বাপ, বিসমিল্লাহির রহমানির রহিম। হইয়ে না? বিসমিল্লাহির রহমানির রহিম হই আর ইন ন ফারে। আর গাউসে আজম বলে আলিফ লাম মিম, যালিকাল কিতাবু লা রাইবা ফিহি হুদাল লিল, আছে না? হুদাল লিল, এনে ফরাত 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 বলে এক্কেবারে 18 ফারা। সুবহানাল্লাহ হন। হুজুরে হদ্দে, আঁত্তু মক্তব ফেলাই যা গই ফরিবো। ইবা কি ফোয়া না আর কি জিন না ফেরেস্তা? ইবা কি গছাই দিলো? ইবার আইজো মাত্র ফইল্লা আনি আলিফ বা তা সা। ন মাতো কা? বর্ণমালা শিখাই দে জাগাত, মাঝে আলিফ বা শিখাইয়ুম দে জাগাত। ইবারে ফইল্লা বিসমিল্লাহির রহমানির রহিম হইনে আলিফ বা তা সা শিখাইয়ুম দিরি। আল্লাহর নাম দইয়েনে আরম্ভ গরি দিরি। ইবা আলিফ লাম অইতে 18 ফারা যেত্তে বড়িয়াত ফরিগিয়ে, হুজুর জাগাত আছে না আর? হইক্কে যাইবো চিন্তা গরো, অবুক ইবা কি, আল্লায় কি দেহার দে। ফুছাল্লে, ও ফোয়া, আঁই তোঁয়ারে আর ফরাইতাম ন। 18 ফারা ফরিগিয়ো দে আঁই হুজুরর রুহ ছিরি গিয়ে। এইরকম কোরআন তেলাওয়াত তো জীবনত ন ফুনিলাম। আব্দুল কাদের হত্তু শিখিলা? হুজুর বেয়াদবি মাফ গরিবেন। আঁর মা আছিল দে বেশি পর্দানশীন মাইয়্যাফোয়া। আঁর মা বেশি নেককার মাইয়্যাফোয়া। মা বইন অল শিখিলন। আজিয়া আঁরার মা বইন অলর ফেডর মাঝে অলি কে বাইর নঅর? ফেডত অলি জন্ম কে ন লর, কিল্লা জানন না? যে মাইয়্যাফোয়াত্তু যত বেশি হায়া আছে, যে মাইয়্যাফোয়া যত বেশি পর্দানশীন, ঢাকর হঅর ফাগর হঅর ন ফেলায়, বেইন ঢাকি ঢুকি চলে, এ মাইয়্যাফোয়ার গর্ভর ভিতরে যিবা ফাঁচ ওয়াক্ত যে মাইয়্যাফোয়া নামাজ ফরে, স্বামীর কথা মোতাবেক চলে, শ্বশুর শাশুড়ির লই বেয়াদবি ন গরে, এ মাইয়্যাফোয়ার এলাকাবাসীর দোয়া থাকে, স্বামীর দোয়া থাকে, মা বাবার দোয়া থাকে, অরির দোয়া যেত্তে থাকে, এ মাইয়্যাফোয়াত্তুর ফেডর ভিতরে উগ্গুয়া দুনিয়া বাঁচা অলি দিয়া যাইবো। সুবহানাল্লাহ। আঁর গাউসে আজমর আম্মা ইবা এইরকম আছিল। হুজুর, 18 ফারা কোরআন আঁর আম্মা জানত্তুন মুখস্থ আছিল। আঁই আব্দুল কাদের আঁর মার গর্ভর ভিতর আছিলাম দিয়ে প্রেগনেন্ট কালে আঁর মায়ে আঁরে গর্ভত লই 18 ফারা কোরআন শরীফ ফইত্তো দে খুলিয়েনে। আঁই আব্দুল কাদের আঁর আম্মার ফেডর ভিতরত্তুন 18 ফারা কোরআন ইন মুখস্থ গরি ফেলাই। এতল্লা হইয়ে দে আঁর গাউসে আজম ইবা দুনিয়াত আই ওলি অইয়ে দে ন, ইবা মাদারজাদ ওলি, মায়র গর্ভত্তুন ওলি বনি আইস্যে দে। তইলে ইয়ান দি উগ্গা মসলা হইয়ুম না, উনতে রাজি আছন না? মসলা কি জানন না? শরীয়তর মসলা। অ ভাইয়াল, মনত লাইবেন, আজিয়া গম গরি দরকারি মসলা মনত লাইবেন। যেদুগ্গুন মাইয়াফুয়া প্রেগনেন্ট চলাকালে বাইচ্চা গর্ভত আইয়নর উয়ারে উয়ারে যে মাইয়াফুয়া কনসিভ গরি, বেয়াদবি মাইন্ড করবেন না, don't mind করবেন না। যেঁত্তে মহিলা কনসিভ গরি, আর যেঁত্তে গর্ভকালীন সময় যার, এই সময়য়ানত যে মাইয়াফুয়া মুখে হারাফ হতা ন হয়, বেয়াদবি ন গরিবো, মুখে গিবত ন গরিবো আর উগ্গা ফারাইল্যা বইনর, এ মুখে হারাফ হতা ন হইবো, এ মুখে গান বাজনা ন চাইবো, এ মুখে বাইচ্চা গর্ভত লইয়েনে গানর অনুষ্ঠানত ন যাইবো। ঠিক কি না মাতো না? ঘরর মাঝে ডিশর ফর্দা, টিভির ফর্দা লাগা দিয়েনে ইন্ডিয়ান এবং বিভিন্ন কান্ট্রির ইহুদি নাসারার ফিল্ম, বুকর হঅর ফিডর হঅর ফেলি নাচের দে নাচওয়ালি মাইয়াফুয়ার গান বাজনা যে মাইয়াফুয়া ন চাইবো, স্বামী বিদেশ থাইলেও ইন ন চায়। নিজে ফাঁচ ওয়াক্ত নামাজও ফরের, কোরআন শরীফও ফরের, লজ্জা হায়া লইয়েনে চলের। অ মাইয়াফুয়া, মনত রাইবান দে মাইয়াফুয়া ইবার গর্ভত আল্লাহ দুনিয়া বাসা এন উগ্গা ফোয়া দিবো দে, যিবা ওলি বেলায়তর তাজ ফরা দিবো দে ন, সোয়াবিল ন, ফুরা বাংলাদেশর মানুষ বিয়াগ্গুনরে আলো দান গরিবো। ঠিক কি না মাতো না? মা বইনর, আজিয়া এ মসলা উয়া জানিলন। আজিয়া বউত মাইয়াফুয়া বাইচ্চা গর্ভত লইয়েনে হডে যার? কক্সবাজার, বুকর হঅর ফিডর হঅর ফেলাই ঘুইত্তো যার, বিভিন্ন পার্কত যাই ঘুরির, গর্ভত 4 মাইস্যা 5 মাইস্যা বাইচ্চা আছে, এ ফোয়া কেনগরি নেককার অইবো? যে মাইয়াফুয়া বইয়েনে ইহুদি নাসারার নাচ গান চার, কিয়া জানন না? ই কিতাবত লেখেদ্দে গাউসে আজমর আম্মাজান গর্ভকালীন অবস্থাত যদি কোরআন শরীফ ফইজ্জে দে ইনর প্রভাব ফেডর ভিতরে গাউসে আজমর উঅর ফরে দে। ও দুনিয়ার মানুষ, সোয়াবিলর মা বইনঅল, অনরা গর্ভকালীন অবস্থাত কোরআন শরীফ ফইল্লে, নামাজ ফইল্লে, ইনর প্রভাব অনর ফোয়ার উঅর ফরিবো না, হঅ চাই? যদি মার মুখত্তুন গর্ভর ভিতরত্তুন 18 ফারা কোরআন মুখস্থ গরে দে, আঁরার বর্তমানর মা বইনঅলে যদি কোরআন শরীফ ফরে দে, দান সদকা গরে দে গর্ভকালীন অবস্থাত, ফোয়া ইবা দানি অইবো, মাইয়াফুয়া লজ্জাশীল অইলে ফোয়া ইবা লজ্জাশীল অইবো, হায়াওয়ালা অইবো। মায়ে নামাজ ফইল্লে ফোয়া ইবা দুনিয়াত আই নামাজি অইবো। ঠিক কি না মাতো না? ফোয়া মা যদি হারাফ হাজত ন যা দে, ফোয়া ইবা হারাফ হাজত ন যাইবো। কি মানি? উগ্গা ভালা মানুষ অইবাল্লা, নেককার অইবাল্লা যা যা গুণাবলীর দরহার, ইন বেগ্গিন মার চলাফেরার হারনে ফোয়া ইবা এরকম উগ্গা নেককার ফোয়া দুনিয়াত আইবো। ডঁর গরি ফরন সুবহানাল্লাহ। অ মা বইনঅল, যিক্কে ইক্কে স্বামীর অনুমতি ছাড়া ন যাইয়ন। খবরদার, স্বামীর হতা অনুমতি লইয়েনে যাইবেন। স্বামী, কিয়া হাদিসে পাকত জামে সগীরত আছে দে, উগ্গা মাইয়াফুয়া জামাইর অনুমতি ছাড়া এত্তে বলে ঘরত্তু বাইরে যাগই, ফর্দার বাইরে যাগই, হতা অনুমতি ন লইয়েনে, যতক্ষণ অনুমতি ন লইয়েনে যারগই বাইর মিক্কা, আল্লাহর ফেরেস্তা অলে লানত গরে বলে। যতন ঘরর ইক্কে ফেরত ন আইয়ে, ফিরি আগেলে গই মানা গইল্লে, আলহামদুলিল্লাহ। যদি ন আইয়ে দে, তওবা গরন ছাড়া আল্লাহ গুনাহ মাফ গইত্তো ন। আজিয়া ভাই বিদেশত থাকে, মোবাইল গরি হদে তুঁই হডে, হদে আঁই এক্কা, আঁই এক্কা আঁর হালার যাইদ্দে। ন যাইতো হইদ্দে ন, তুই হদে না গেড়ার ধরে বাদ দি বাইরে সিএনজি আন্নি, ন অইবো, ঘরত ঢুকো এহন। যদি গেইয়ে দে, আল্লাহর রহমতর ফেরেস্তার লানত। আর যদি বেক যদি আবার ঘরত ঢুইক্কে দে, লানত ইয়ান উডি যাইবো গই, আল্লাহর রহমত অইবো ঘরত। ডঁর গরি ফরন সুবহানাল্লাহ। আর সময় ন দে হইত ন ফারিদ্দি, স্বামীর উঅর স্ত্রীর হক কি, স্ত্রীর উঅর স্বামীর অধিকার কি? এহন আঁরার ভাই অলে ন জানে অনবগত, যার কারণে আজিয়া সমাজর মাঝে অশান্তি, পরিবারত অশান্তি, বাফর হক কি, মার হক কি, ফুজ্জি অলে ন জানে। আল্লাহ আঁরারে মা বাফর হক জিন্দা থাইতে যিন আছে ইন আঁরারে আদায় গরিবার তৌফিক দান গরো, আমিন। মা বাফর হক অইলদে সেবা দঅন, ইতারার সামনে নম্র থিয়ান, ভাত ফানি খুঁজিলে দঅন, অর্ডার গইল্লে ইয়ান ফুরা গরন, ঠিক কিনা মাতো না ওয়া? রুহ গেলে গই ইবার কাফন দাফনর ব্যবস্থা গরন, মা বাফর হজ্জ আদায় গরন, মা বাফর ওসিয়ত ফুরা গরন, বাকি সম্পত্তি কোরআন হাদিস মোতাবেক বন্টন গরন, মোট চাইরগান হক ইন্তেকালর ফরে। আর হদিন হক, মা বাফর হক ফুজ্জি অল ঝুলন্ত থাকে, যতদিন ফুজ্জি অল জীবিত আছে, ইন অইলদে ইতারাল্লাই কবর জিয়ারত গরন, দান সদকা গরন, তারফরে ইতারাল্লাই সদকা গরন, কোরবানি গরন, ইন বেগ্গিন ইসালে সওয়াব। ডঁর গরি ফরন, সুবহানাল্লাহ। ইন অইলদে মইয়তর হক। কেউ যদি বাধা দে দে অয়, মা বাফল্লাই ইসালে সওয়াব গরনর দরকার নাই, কবরর মাঝে কিছু ফোঁছানর দরকার নাই, ন ফোঁছে, তইলে মইয়তর উঅরে জুলুম গরেদ্দে। ঠিক কিনা মাতো না ওয়া? আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন। সালাতুন ইয়া রাসূলুল্লাহ। আঁই শেষ গরিগম হইতে হইতে 11:30টা, 12টা বাজের। আঁই কিয়াম গরি দিম ইনশাআল্লাহ, আঁর হতান শেষ গরি আর 2 মিনিট। সালাতুন ইয়া আঁর হতা আছিল ইসালে সওয়াবর উঅরে, ঠিক কিনা মাতো না? আঁই উগ্গা হাদিস ফরিগিলাম দে, আন আনাসিন হইয়েনে মনত আছে না? মইতারা লরি গিয়ে গই ফাল্লার। হাদিস ইবার অনুবাদটান ন গরি। আনাসে বয়ান দের, যিবা আঁর নবীর 10 বছর গোলামি গরি। হ বছর? নবীর খেদমত গরি হ বছর আনাসে? 10 বছর। এ হাদিস ফাতহুল কাদিরের ভিতরে বাবুল হজ্জে আনিল গাইর, এই চ্যাপ্টারত হাদিস ফাইবান। আনাস বিন মালিকে বয়ান দের, আঁই আঁর নবীত্তু ফুছার লইলাম দে, নবী, আঁরা সদকা গরি আঁরার মৃত ভাই অলল্লাই। সুবহানাল্লাহ হঅ না। আঁরা মৃত ব্যক্তি অল্লাই কি গরি? ইন্না নাতাসাদ্দাকু আন মাউতানা, আমাদের মৃত ব্যক্তিদের জন্য আমরা সদকা করি, ওয়া নাহুজ্জু আনহুম, তাদের পক্ষ থেকে হজ করি, ওয়া নাদউ লাহুম, তাদের জন্য ইন্তেকালের পরে দোয়া করি, জানাজার পরও গরির, আগেও গরির, কবরর মাঝে দাফনের পরও গরির, ঠিক কিনা মাতো না বা? মাহফিলত দোয়া গরির, যেদিক্কিন গরি না কেন, ফাহাল ইয়াসিলু যালিকা ইলাইহিম, অ নবী, এগিন ইতারার কবরত, মইয়ত অলর কবরত ফোঁছিব না? ক্বালা, আঁর নবী উত্তর দেদ্দে, নাআম, অবশ্যই, অবশ্যই ফোঁছে। ফোঁছে না ন ফোঁছে মাতো না বা? আঁর নবী হদ্দে ফোঁছে। শুধু ফোঁছে দে ন, ইন্নাহুম ইয়াফরাহুনা। কবরস্থানত যেতুক্কুন আঁরার বাপ দাদা মুসলমান নর-নারী মুরব্বি শায়িত আছে, উন বিয়াগ্গুন বলে খুশি অদে। আঁরা যিয়ান কি গরির, হাদিয়া ফোঁছাইর, দোয়া ফোঁছাইর, দান সদকা সওয়াব ফোঁছাইর, ইসালে সওয়াব গরির, ইন বলে কবরত ফাইয়েনে ইতারা এন ভাবে খুশি অদে। উগ্গুয়া মাইনষে আর উগ্গুয়া মানুষরে হাদিয়া দিলে যেন খুশি অয়, মৃত ব্যক্তিও ইসালে সওয়াব গইল্লে ইয়াত্তুন বেশি খুশি অয়। সুবহানাল্লাহ হঅ না। কষ্ট অর না হনো বাজি? আল আদবুল মুফরাদ, ইমাম বুখারী লেইক্কে দে কিতাব, শরহ সুদুরর ভিতর আল্লামা জালালউদ্দিন সুয়ুতিও এ হাদিস নকল গরি গিয়ন, বেগ্গুনে ফরন, ক্বালা রাসূলুল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, ইয়াতবাউর রাজুলু ইয়াউমাল কিয়ামাতি মিনাল হাসানাতি আমসালাল জিবাল। দয়াল ভান্ডার নবী এরশাদ ফরমার, হালিয়া কিয়ামতর মাঢর মাঝে হদুন মানুষ কবরত্তু উঢিয়েনে যাইয়েনে দেখিবো দে বলে নিজর সওয়াবর টাল দেইবো দে ফাআর ফান। ও মানে মাতা, কি ফান? হদুন মাইনষে নিজর সওয়াব দেইবো দে কির ফান ফান? কা আমসালিল জিবাল। জবল উডর প্লুরাল নাম্বার অইলদে জিবাল, পাহাড়। ফাআর ফান সওয়াবর টাল দেইবো। ইতা হদ্দে ঢাকা আইস্যি দে 10 টিঁয়া লই, আঁর থইলার ভিতর 500 টিঁয়া হত্তু আইল, ন ভাবিবো না এক্কা গরি? ইতা হদ্দে কবরত আই দিয়া আছিল দে আধা কেজি সওয়াব, এহন দেইদ্দে কিয়ামতর মাঢত ফাআর ফান টালে দিন সওয়াব। তহন হইবো দে, ফায়াকুলু আন্না হাজা, আন্না মানে মিন আইনা, হাজা, আল্লাহ রে, এ সওয়াব এগিন হত্তু আইস্যে দে, আঁই দাফন দিতে ইয়া ন আছিল। ফায়ুকালু, আল্লাহর পক্ষত্তুন জোয়াব দিয়া যাইবো দে, ফায়ুকাল মানে ফায়ুজাব। আল্লাহর পক্ষ থেকে উত্তর দেওয়া হবে, ও সোয়াবির আব্দুর রহমান, আব্দুল গফফার, আব্দুস সত্তার, এ ফাআরফান সোয়াবর টালিবে কি জানো না হত্তু আইস্যে দে? بِإِسْتِغْفَارِ وَلَدِكَ لَكَ। দুনিয়ার মাঝে উগ্গা নেককার ফোয়া আইস্যে দে। ইবা হরিয়ে দে, ইবা অইলদে ফকির বাগিচা আদর্শ সংগঠনর ফোয়া। সুবহানাল্লাহ। যিবা গান বাজনা ন গরে, যিবা সংগঠন গরিয়েনে তোঁয়ারার নবীর মিলাদুন নবী গরগিলা, জিকির আজকার গরগিলা, আলেম ওলামার দাওয়াত গরগিলা, এত্তু সোয়াব ফোঁছাইয়ে দে, শুক্রবার দিন সোয়াব ফোঁছাইয়ে, জুমাবার দিন জিয়ারত গরাইয়ে, তুঁই বাফল্লা কোরআন শরীফ দিয়ে হেফজহানাত, তুঁই বাফল্লা হঅর দিয়ে গরিব ফকির মিসকিনরে, তুঁই বাফল্লা বলি রাস্তা গরি দিয়ে, তুঁই বাফর কবরর সোয়াব যাইবাল্লাই ফঅরর মাঝে সিঁড়ি গরি দিয়ে, অজুহানা বানাই দিয়ে। অ ভাইয়ন, আল্লাহর পক্ষত্তু উত্তর আইবো দে, ও মানুষ, তোঁয়ার ফোয়ায়ে গুনা মাফ চাইয়ে দে, ইসালে সোয়াব গরিয়ে দে। ইন আঁই আল্লাহ জমা গরি গরি ফাআরফান টাল গরি স্তূপ গরি। সুবহানাল্লাহ হঅ না। হষ্ট অইয়ে নে হনো বাজি? আর উগ্গা হাদিস অনে কিচ্ছা হইয়ুম দন। শারহুস সুদুরর ভিতর আল্লামা জালালউদ্দিন সুয়ুতি, যিবা আঁর নবীরে 75 বার স্বপ্ন দেইক্যে। روضے پہ بلا لو مجھے سرکارِ مدینہ، مدت سے میرا دل ہے طلبگارِ مدینہ۔ صلاۃ یا رسول اللہ۔ حاتم الانبیاء، حق کا پیارا نبی، سارے نبیوں سے افضل ہمارا نبی۔ ঠিক কি না? এক্কা মহব্বতে ফরো না, خاتم الانبیاء، حق کا پیارا، سارے نبیوں سے افضل ہمارا نبی۔ صلاۃ یا رسول اللہ۔ شہنشاہِ عالم عالم، মদিনার সুলতান, আমিনার দুলারা, হালিমার জানের জান, আমিনার দুলারা, হালিমার জানের জান। আল্লাহুম্মা। بھر دے جھولی میری یا رسول اللہ۔ سبحان اللہ۔ لوٹ کر میں نہ جاؤں گا خالی، ان نواسوں کا صدقہ عطا ہو، در پہ آیا ہوں بن کر سوالی۔ صلاۃ یا কাঁদে নবী মদিনায় শুধু উম্মতের মায়ায়। ঠিক কি না? একটু মহব্বতের আওয়াজে, কাঁদে নবী মদিনায়। দুরূদ পড়ে সবাই, নবীকে সালাম জানাই। কাঁদে নবী মদিনায় শুধু উম্মতের মায়ায়। আল্লাহ কবুল গরক, আমিন হঅ না। আঁই হাদিস উগ্গা হইতে চাইলাম দে না হনে, যে জালালউদ্দিন সুয়ুতি আঁর নবীরে হবার দেইক্যে হইলাম দে ঘুমত 75 বার। قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, উম্মতি উম্মাতুন মারহুমা। আঁর নবী হদ্দে আঁর উম্মত অইলদে বউত দয়াবান, দয়াওয়ালা, মায়াওয়ালা, বাগ্গিত্যা উম্মত। تدخل قبورها بذنوبها। আঁর উম্মত কবরত ঢুকিবো দে গুনা লই। কি লই ঢুকিবো দে? আঁর উম্মত কবরত ঢুকিবো দে গুনা লই। وتخرج منها لا ذنوب عليها। কিয়ামতর দিন কবরত্তুন উডিবো দে গুনা নাই। ইতা ভাফিবো নে ন ভাফিবো? অ খোদা, আঁরে হাইট্টা হাঁদর লই কবরত আনে দিয়ে তো গুনা আছিল আধা কেজি, এক ফোয়া দেড় ফোয়া গুনা আছিল 1 কেজি। আল্লাহ, গুনা হডে গেল হসে না। আল্লার পক্ষত্তু উত্তর আইবো দে বলে। আল্লাহ হইবো দে, বন্দা, তোর গুনা কেনগরি হালি গরি জানস না? তইলে হালি। কিয়া? باستغفار المؤمنين, ইমানদার অলে বইয়েনে সুয়াবিলর জবিনত, মাদ্রাসাত, মসজিদর উডানর মাঝদি বই, ইতারা যে তোরাল্লা গুনা মাফ চাইয়ে, এ গুনা মাফ চাইয়ে দে সোয়াব ফোঁছাইয়ে দিন। আঁই আল্লাহ তোর আমলনামা তুলি দি, গুনার গাট্টিয়া কুদরতর আতে মুছি দি। আরো জোরে হঅ না, সুবহানাল্লাহ। আর উগ্গা হাদিস হইয়ুম না? قال, কিচ্ছু ন বউত হাদিস, রাসূলুল্লাহ, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হঅ না, ما الميت في القبر إلا كالغريق المتغوث। আব্দুল্লাহ ইবনে আব্বাস, আঁর নবীর চাচাতো ভাই, এ হাদিস বয়ান দিয়ন, যিবাল্লা মুফাসসির ইবাল্লা দোয়া গরিগি। আঁর নবী এরশাদ ফরমার, ও আঁর উম্মত অল, যেদুগ্গুন মানুষ তোঁয়ারা কবরর ভিতরে দাফন গরি দিয়ো, যেদুন মানুষ তোঁয়ারা কবরর ভিতর দাফন গরি দিয়ো, উন হন অবস্থাত আছে জানো না? كالغريق المتغوث। সমুদ্রত যে ভাইয়ে নৌকাত্তুন ফরি যায়, শিপ অথবা জাহাজত্তুন ফরি গিয়ে কালবৈশাখীর কারণে, ইতা হালুঘাটর ব্রিজর নিচেদি কিরের, আমাকে ন মাতো কা? হালুঘাট ন চিনে ফাল্লা ইতারা? হালুঘাট চিনো? কর্ণফুলী নদী ন চিনো? কর্ণফুলী নদী হঅন না? নৌকাত্তুন ফরি গিয়ে কিরের হঅন না? ইতা সাঁতার হাইট্টে হাইট্টে দুর্বল অই গিয়ে। তহন যেতে ডুবি যারগই কেন গরের? আর লারি লারি হদ্দে, ও কুলর ভাইঅল, আঁরে এক্কা গরি সাহায্য গরো। كالغريق, গরিক মানে ডুবন্ত ব্যক্তি। আঁই ফানির মাঝে ডুব, নবী এনগরি কেন বুঝে দে ইয়া। আঁর নবী হাদিস কেনগরি বুঝার দে হননি? আঁরা উম্মত অলে ন বুইজ্জম দে। উম্মত, কবরত যিবা কাফন ফরাই ঢুকাই দিয়ো, মানুষ ইবা হইরহম জানো না? ও সমুদ্রর দরিয়াত ফরি গিয়ে ডুবি যারগই দে মানুষর মতো। যে মানুষ সমুদ্রত উতাই আঁরে এক্কা বাঁচো বাঁচো হইয়েনে হাঁদের, আঁই বিফদত আছি, আঁরে তুলি লঅ হর। ইয়ো মইয়ত অল বলে কবরত দাফন গরন মানি আটলান্টিক মহাসাগরত ফেলি দিয়ে ইয়ো। ইতারা কবরত তাই হাঁদে, তে হাঁদি হাঁদি কি গরে জানন না? ينتظر دعوة। আঁর নবী হদ্দে, তোঁয়ারার বাপ দাদা 14 গুষ্টি যুন কবরত শুরু অইয়্যে, কেয়া 20 বছর, কেয়া 100 বছর, কেয়া 90 বছর কবরত। ইতারা বেয়াগ্গুন মা বাপ আজিয়া কি গরের জানন না? এহন ইয়া হটা বাজের দে? ইয়া 12টা, 11টা 55 মিনিট। এহন কবরত মুর্দা অল কেন গরের হইত ফারন না? ও মারি, ইতারা তো ডর ধরি হদিন হইবার টাইম নেই, আঁরা তো ডর ধরিবো যাইতে আবার ডর লাইবো। ইয়া 11টা 55 মিনিটত মইয়ত অল কেন গরের হইত ফারন না? আঁই হইয়ুম না? তে তো ডর লার ফলে হদে হুজুরে কেন হইবো বাজি। কম্পিউটার উদ্দো গিয়া উদ্দো বুয়াইয়েনে ন ফারির দে এডে। এডে কেন চলের এহন 11টা 55 মিনিট কেন হুজুরে হইবো? আঁই হইবার কুম নাই। আঁই হইদ্দে মুস্তফার নবুয়ত হইয়ে দে হাদিসত্তুন। সুবহানাল্লাহ। আঁর নবী হদ্দে উম্মত, তোরা যেত্তে ইসালে সোয়াব গরিবেল্লা বইস্যস, মইয়ত অল এহন কিরের জানো না? আঁর নবী হদ্দে ينتظر دعوة، الدعاء مخ العبادة। আঁর নবী হদ্দে, তিরমিজি শরীফর হাদিস, দুয়া অইলদে এবাদতর মগজ, وفي رواية أخرى هو العبادة, দুয়াই এবাদত। সুবহানাল্লাহ হঅ না। দুয়ার দ্বারা বউত কিছু অয় নে নয়? দুয়ার দ্বারাই আসমান ফাড়ি যাগই। আসমান ছিঁড়ি দুয়া কবুল অই যা, দুয়া এত্ত জিনিস। যে মাইনষর উঅর মা বাফর দুয়া নাই, যে ফোয়ার উঅর আরাইল্যা ফারাইল্যার দুয়া নাই, ইতা হনদিন কামিয়াব ন অইবো। দুয়া অইলদে এত্ত জিনিস, বদদুয়ার দ্বারা মানুষ ধ্বংস অয়, দুয়ার দ্বারা মানুষর তরক্কি অয়, প্রমোশন অয়। ঠিক কিনা মাতো না? আবাই আজিয়া দুয়া বউত বড় জিনিস, কেয়া জানো না, কিন্তু দুয়া কবুল অদে উগ্গা বড় মেডিসিন দেহা দিয়ুম না। শুনতে রাজি আছন? তিরমিজি শরীফর হাদিস, হাদিসে পাকত আছে, إن الدعاء موقوف بين السماء والأرض। আঁরা যিন দুয়া গরি, আঁরার দুয়া বলে ফরিয়াদ আরজির লিস্ট ইয়ান। আরজির এক্কান লিস্ট আছে না নাই? ইন কি হন দে? আত তুলিয়েনে। ও আল্লাহ, আঁর গুনাহ মাফ গরো, আঁরে ফোয়া দো, আঁরে দুয়া প্লট দো, আঁরে আঁর খেতিয়ানর মাঝে আল্লাহ এভাবে চাষ ফান, এভাবে বাম্পার ফলন ফলাইয়ো, আঁরে চারগো মাইফোয়া দো, ছউয়া মরতফোয়া দো, হন না ন হর? যা যা খুজন আছে বেগ্গিন খুইজ্জার, এক্কান তালিকা অইয়ে না ন অয়? এ তালিকা ইয়ান আল্লাহর হাছে বলে ন যা, দুয়ার লিস্ট ইয়ান আল্লাহর হাছে, আরজি ইয়ান ন যায়, অ্যাপ্লিকেশন ইয়ান ন ফোঁছে। معلق بين السماء والأرض, আসমান অদ্দে জমিনর মাঝেদি ঝুলন্ত থাকে বলে। যেত্তে নবীর উঅর, মদিনাওয়ালা নবীর উঅর দুরূদ শরীফ যেত্তে দুয়া গরে দিয়া ফরে, এ দুয়ার গাট্টি বলে আসমান ছিঁড়ি আল্লাহর দরবারত ফোঁছি যায়। আরো জোরে হঅ না, সুবহানাল্লাহ। اے ختم رسولی، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। হষ্ট অন্য হনো বাজি? শেষ, একেবারে শেষ আগে গিয়ে দিয়ে। তইলে ইয়া মইয়ত কবরত আছে নে নাই? কির জানন না? তারা হদ্দে হইন্নেরি, আঁর নবী হাদিসত কি হর? ينتظر دعوة। তোরা ইন্দি জিন্দা অল বই রইয়্যোনি মাহফিলত, কবরস্থানত বিয়াগ্গুনে তোরা দোয়া গরের দে ইয়ানল্লাই অপেক্ষা গরের। কি গরের দে? অপেক্ষা গরের। তইলে আঁরা দোয়া ন গরিয়ুম, এহনে কিয়াম গরি মোনাজাত ন গরিয়ুম? আঁরার দোয়া ইন হনে ফোঁছাইবো জানো না? ফেরেস্তার মাধ্যমে ন ফোঁছাইবো বলে। আঁর নবী হই গিয়ে দে হাদিসত, লা-মকানর খোঁজা নিজ দায়িত্বে। আজিয়া আঁরা দোয়া গরি দে মৃত ব্যক্তির কবরত, আল্লাহ বন্দা অলর কবরত নিজে ফোঁছাই দিবো দে। ডঁর গরি ফরন সুবহানাল্লাহ। আঁরা দোয়া গরি দে, ইসালে সওয়াব গরি দে, যেত্তে ফোঁছিবো বলে, উগ্গা মৃত ব্যক্তি কিন্তু বলে, من الدنيا وما فيها, দুনিয়া তো দুনিয়াত যেদিন নিয়ামত আছে, বিয়াগ্গিন দিলে যেদিন খুশি ন অইবো। আজি আঁরা মইয়তর কবরত ফোঁছাইয়ুম দিন ফাইয়েনে, দুনিয়ার নিয়ামত বেগ্গিন দিলে যেরকম খুশি ন অইবো, ইয়াত্তুন বেশি খুশি অইবো। অইবো না ন অইবো, মাতো না? কিয়া জানো না? আঁর নবী হদ্দে, إن هدية الأحياء, إن هدية, জিন্দা অলর হাদিয়া অইলদে للأحياء, للأموات, মৃত ব্যক্তিল্লাই জিন্দা অলর পক্ষত্তু হাদিয়া কি জানন না? الاستغفار لهم। মৃত ব্যক্তি অলল্লাই মসজিদত অইলো, মিলাদ মাহফিলত অইলো, মৃত ব্যক্তির গুনাহ মাফ চঅন। এ আঁর ভাই অল আজিয়া ই এলাকার ইসালে সওয়াব, এ মুরব্বি অলল্লাই কি হইয়ে দে, এলাকার মরহুম মরহুমার ইসালে সওয়াব গরে দে লাভ অইয়ে ন অয়, মাতো না ওয়া? তারাল্লাই দোয়া গরি আজিয়া আঁরা বিয়াগ্গুনে মিলাদ কিয়াম গরিবো, রাজি আছন না? কবরর মাঝে সওয়াব ফোঁছে না ন ফোঁছে? এ বিশ্বাস আছে না নাই? আল মুজামুল আওসাত ইমাম তবরানি নকল গরেদ্দে। قال رسول الله, বড় গরি ফরন, صلى الله عليه وسلم، ما من ميت, হনো উগ্গা মৃত ব্যক্তি ইন্তেকাল অইলে বলে, উয়ারে উয়ারে ইবারে কি গরে? ইবার সওয়াব ইন বলে, সদকা ইন বলে লই, এন্ডিক্কা নূরর এক্কান প্লেট লইয়েনে, ডাকনা দি লইয়েনে বলে জিবরিল এক দুঁরে যাইয়েনে মৃত ব্যক্তির কবরত থিয়া। সুবহানাল্লাহ। তই উগ্গা ডাক মারিয়েনে হঅ দে বলে, صاحب القبر العميق, ও গভীর কবরর মালিক, অন্ধকার কবরত বই রইয়্যে দে আব্দুর রহিম, আব্দুল গফফার, ইন অইলি তোঁয়ার ফরিবারে, তোঁয়ার ভাইয়ে, তোঁয়ার ফোয়ায়ে হাদিয়া ফোঁছাইয়্যে দে, ইন এক্কা তুঁই রিসিভ গরো, অনার গরো, গ্রহণ গরো। মৃত ব্যক্তি ইবা বলে জিবরিলত্তে গিল্লে বুকত লই এন খুশি অদে, ويحزن جيرانه, আশেপাশে কবরস্থানত যারা আছে, ইতারা চেয়ারা হালা গরি ফেলায়। কিল্লা গরে? الذين لا يهدى إليهم, যারার হাছে ফুজ্জি অলে দান সদকা গরি, মিলাদ মাহফিল গরি, দোয়া ন গরে, সোয়াব ন ফোঁছায়, ইতারা চেয়ারা হালা গরে, যারা ফোঁছাইয়্যে ইতারার গিন ফাই, মৃত ব্যক্তি কবরত্তু তাই বেশি খুশি অ। ডঁর গরি ফরন সুবহানাল্লাহ। আল্লাহ আঁরারে কবুল গরক, আমিন কও না। মইয়ত অলে কবরত সোয়াব ফোঁছাইবার তৌফিক দান গরক, আমিন। বিশেষ গরি আঁই বউত লম্বা আলোচনা গরি ফেলাই। বিশেষ গরি ইয়ান হইয়্যুম, মসজিদর হক, ফরর হক, তারপর রাস্তার হক, আর উগ্গা মাইনষর হক, আল্লার হক অনে আদায় গরি ন ফাইল্লে তুরামুরা, ও খোদায় নামাজ এক রাহাত ফরি ন ফারি, দুই রাহাত ফরি ন ফারি দি, আল্লাহ চাইলে কিয়ামতর মাঠত দয়া মায়া গরি কি গরিত ফারে? মাফ গরিত ফারে। কিন্তু ফরর উঅরে জুলুম গরি, ফরর হক ভক্ষণ গরি গেন্দে, ইয়ান হনদিন আল্লাহ মাফ গরিবো না, হনদিনে মাফ গইত্তো না। আজি এতিমর হক খাই ফেলার, রাস্তার হক খাই ফেলার, মসজিদর হক খাই ফেলার, শুধু অত খাদ্দে। ইবা যে কবরত যাই বুম ফড়ো বাম ফড়িবো, চিন্তা গরা ন ফরিবো না? قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, أربعة, চাইর প্রকার ব্যক্তিরে আল্লাহ জন্নতত ঢুকতে ন দিবো। এত্তু এক নম্বর অইলদে مدمن الخمر, যারা মদ খায়, নেশা গরে। দুই নম্বর অইলদে যারা آكل الربا, যারা সুদ খায়। তিন নম্বর অইলদে যারা এতিমর মাল খাই ফেলায়। তিন নম্বর অইলদে যারা মা বাফর নাফরমানি গরে। এই চাইর প্রকার ব্যক্তিরে আল্লাহ বেহেস্তত ঢুকতে ন দিবো, বেহেস্তর মজা তিতেও বুইজতে ন দিবো বলে। অ ভাই, নাউজুবিল্লাহ হঅ না। আল্লাহ আঁরারে মদত্তুন, এতিমর মাল ভক্ষণ গরনত্তুন, জুলুম গরনত্তুন, তারপরে সুদ খাওনত্তুন, তারপরে মা বাফর নাফরমানি গরনত্তুন আঁরারে হেফাজত গরক। আমিন হঅ না। আঁর নবীত্তুন হাদিসে পাকত আছে, عن أبي هريرة, বড় গরি ফরন, رضي الله تعالى عنه قال، سئل رسول الله, বড় গরি ফরন, সাল্লাল্লাহু, আঁর নবীত্তু প্রশ্ন গরা অইয়ে, "ও নবী, হন জিনিসে মাইনষরে বেশিভাগ জন্নতত নিবো, হন জিনিসে মানুষরে বেশিভাগ জাহান্নামত নিবো?" আঁর নবী হদ্দে, দুইয়ান জিনিসে মাইনষরে জন্নতত নিবো। এক্কান অইলদে উত্তম চরিত্র, মাইয়াফোয়া অইলো, মরত অইলো, যার চরিত্র বেশি ভালো, চরিত্ররে হেফাজত গরি ইবা জন্নতত যাইবো। দুই নম্বর অইলদে তাকওয়াল্লাহ, আল্লার ডর। যে মাইয়াফোয়া মরত্তর অন্তরত আল্লার ডর আছে, ইতা হনদিন জাহান্নামত যাইতো ন, জন্নতত যাইবো। সুবহানাল্লাহ। দুইয়ান ইনে জন্নতত যাইবো, আর দুইয়ান জিনিসে বেশি জাহান্নামত যাইবো। এক্কান উনিবার নেই? এত্তুন এক্কান অইলদে আল ফামু, আর এক্কান অইলদে আল ফরজ। এক্কান অইলদে মুখ, আর এক্কান অইলদে লজ্জাস্থান। যে মাইনষে মুখে মানুষরে হষ্ট দে, আঘাত দে, দে আছে নে নাই? এই মুখর হারনে মানুষ জন্নতত যাইবো হালিয়া, এই মুখর হারনে মানুষ জাহান্নামত যাইবো, কিয়া জানন না? এ জুবানে মাইনষরে শান্তিও দিত ফারে, এ জুবানে মাইনষরে গাইলও দিয়েনে আঘাতও দিত ফারে, কিয়া জানো না? তীর দিয়েনে, ছুরি দিয়েনে, তলোয়ার দি আঘাত গইল্লে ইয়ানর মেডিসিন মেডিকেলত ফা যায়। আর কেয়া যদি মুখে আঘাত দিলে ইয়ানর মেডিসিন হনিক্কা ফা ন যায়। অনগন অটোমেটিক শুকাই শুকাই মরি যাইবো, ঠিক কিনা মাতন না? এতল্লাই তীর বল্লমর আঘাতত্তুন বড়, ছুরির আঘাতত্তুন বড় মানুষর জুবানর আঘাত বেশি মারাত্মক। অ ভাই, এ মুখে মাইনষরে আঘাত ন দিবান, হষ্ট ন দিবান, গালি ন দিবান। ইয়ানে মানুষরে জাহান্নামত নিবো বেশিভাগ। দুই নম্বর অইলদে লজ্জাস্থান। এই লজ্জাস্থান দিয়ে দনর বিবাহ বন্ধন আবদ্ধ অই স্বামী স্ত্রী দুনুজনর লাই লজ্জাস্থানরে হেফাজত গরিবাল্লাই আল্লাহ হইয়্যে। কিন্তু আজিয়া প্রবাসত থাকি বউত মা বইনঅল পরকিয়া গরে। এই লজ্জাস্থান ইয়ান পরকিয়া গরিবার জাগার বেয়াদবি মাফ গরিবান। আজিয়া পুরুষ অইলো, নারী অইলো, আজিয়া বউত জনে বিয়া গরিগিয়ে, জামাই পরকিয়া গরের, অথবা জামাই ভালো নেককার ফোয়া, বউ পরকিয়া গরের। এই লজ্জাস্থান দে অপাত্রে ব্যবহার। ব্যবহার গরের, আল্লাহ ইয়ান বরদাশত গইত্তো ন। যারা জেনা ব্যভিচারত লিপ্ত অয়, যারা জেনা ব্যভিচার গরে, ইতারার ইমান ইয়ান বলে মেঘর ছায়ার মতো মাথার উদ্দি উডি যাগই, ব্যভিচার গরে দে ইয়া। ও মা বইনল, পরকিয়া ছাড়ন, ও তরুণ ভাই ছাড়ন, কবরত গেলে গই রুয়ান আজরাইলে নিলে গই দুনিয়ান আপন নয়। موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ মউতে ডাক মাইল্লে অনত্তু যাগই ফরিবো, ঘরত্তু বাইরি যাগই ফরিবো। ঠিক কি না মাতো না? ہم بھی مسافر، تم بھی مسافر، ایک دن سب کو جانا ہے۔ ডঁর গরি ফরন, সুবহানাল্লাহ। ভাই, ইনর হেফাজত গরিবেন, ফরর হকরে খিয়াল গরিবেন। আল্লাহর হক আল্লাহ মাফ গরিবো দে, কিন্তু বন্দার হক বন্দা মাফ ন গইল্লে জীবনে মাফ গরি ন দিবো। খবরদার। আঁর বড় ফীর সাব 40 দিন গাউছে আজম উয়াইস্যা আছিল দে, হালাল রিজিক ন ফা দে, তো উয়াইস্যা আছিল 40 দিন, তো হালাল রিজিক ন ফা দে, ন হা হারাম জিনিস। ঠিক কি না মাতো না ওয়া? ইয়ারা 2 দিন উয়াইস্যা থাইলে অইলে চুরি, ন মাতক্কা। অইলে, ন মাতক্কা, ডাহাতি হঅ না। অইলে ডাহাতি, নইলে জাটকা, নইলে গিরি হাডা। হন এক্কান চলের নে ন চলের? এ বিলর বাকি তরমুজ উগ্গা ন লাগে চুরি গরি। আঁর বড় ফীর সাব হুজুর 40 দিন বিলর মাইনষর নাইক্কল উগ্গা ন লাগে চুরি গরি নিয়্যে দে বেগ্গুন। কুরা উগ্গা ধরি ধরি হাই ফেলার দে বউত আছে না, কুরা চুর, গরু চুর, ছঅল চুর আছে না নাই? মাইনষর সীমা ঠেলের দে ভাই। হাদিসত আছে দে, 1 ফুট জাগা, 1 বিঘত জাগা কেয়া যুদি ঢুকাই ফেলায় দে ঠেলি এরে জুলুম গরি, সাত তবকা জবিন বলে আল্লাহ কিয়ামতর দিন ইতার মাথার উদ্দি তুলি দিবো। তুই ফারিবি নে চা কেল্লার। খবরদার, অ ভাইয়ল, তওবা গরন। ফরর হক ন হাইবান, জুলুম ন গরিবান। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক, আমিন। 40 দিন উয়াইস্যা আছিল আঁর গাউছে আজম। তো হালাল রিজিক ন ফা দে ন হা। ইয়া আঁরা 2-3 দিন উয়াইস্যা থাইলে মতো কি আরম্ভ গরি দি ফেলাই? হডে নামাজ, হডে গিয়া চুরি চাটকা আরম্ভ গরি দি ফেলাই। আল্লাহ আঁরার হেফাজত গরক, আমিন। বাহজাতুল আসরারত আল্লামা আবুল হাসান শতনবী আলাইহির রহমা লেখের দে, মুস্তানজিদ বিল্লাহ খলিফা 10 তইলা স্বর্ণ আইন্যে, হত তইলা? স্বর্ণ ন, স্বর্ণ মুদ্রা 10 তইলা। আঁর বড় ফীর সাবরে হাদিয়া দিবার লাই, নে কি দিবার লাই? হাদিয়া দিবার লাই। আইয়েনে হঅর দে, খলিফা মুস্তানজিদ বিল্লাহ, ইতারা নাউজুবিল্লাহ হইয়্যে ফাল্লা রে। আনা নাউজুবিল্লাহ হইয়্যে ন হনো? কি হইলাম দে? মুস্তানজিদ বিল্লাহ। 10 তইলা আঁর বড় ফীর সাবর দরবারত আইন্যে, যিবার ফাতিয়া আজ দম গরন অনরা। হুজুর হাদিয়া গিন লন না, অনে যুগশ্রেষ্ঠ ওলি। আঁর গাউছে আজম তইলার উজু চাইয়েনে হঅর দে বলে, এ খলিফা মুস্তানজিদ বিল্লাহ আব্বাসি, এগুলো আমি নেব না, নেব না। নিতে হবে, নেব না, নিতে হবে, নেব না, হাদিয়া ন লর দে, নিতে হবে, নেব না, ন লইলে আঁই জোর গরিয়ুম, সরকারিভাবে প্রেশার দিব, আমি রাষ্ট্রপ্রধান। নাউজুবিল্লাহ হঅ না। আঁর গাউছে আজমরে প্রেশার যেত্তে দিয়্যে, অবশ্যই এই হাদিয়া নিতে হবে। জোর করার সাথে সাথে শাহেনশাহে বাগদাদ 10 স্বর্ণ মুদ্রার তইলাত্তুন দুয়া তইলা এভাবে লইয়েনে ন ল, দুয়া তইলা লই স্বর্ণ মুদ্রার আষ্টুয়া নিচে আছে। যেত্তে সরকারে জোর গরের, প্রেসিডেন্টে জোর গরের, মুস্তানজিদ বিল্লাহ খলিফা নিয়া ফরিবো, নইলে খবর আছে। আঁর গাউছে আজম বলে আস্তে গরি তইলা দুনুয়া লই, লইয়ুম না, হদ্দে লন তইলে। এভাবে লই চাপ দঅনর উয়ারে উয়ারে তইলা দুনুয়া ব্লাড বাইরিয়েনে ডুবি গিয়ে। সুবহানাল্লাহ। রক্ত বাইরি কি অই গিয়ে? তইলা ডুবি গিয়ে, আত গুরা ব্লাডে ডুবি গেল গই, ভিজি গেল গই। আত যেত্তে ভিজি গিয়ে রক্তে, খলিফা মুস্তানজিদ বিল্লাহ দেখিয়েনে ঠাস গরি ফরি শেষ লেস অই গিয়ে। বউত হতন ফরে যেত্তে হুঁশ অইয়ে, শেষ ঠিক অইয়ে, কদম বেড়াই ধরি হু গরি হাঁদি উইট্টে। হুজুর, অনরে তাই, অনে এতল্লা বারবার ন লইয়ুম, ন লইয়ুম হইয়্যন। আঁই জোর গরি লইয়েনে চিপ মারি এদিন ব্লাড কেনে বাইর গরিয়ান তইলাত্তুন। ইন কিয়ে কারে হন না, অনে আঁর হাদিয়া ন লইতো কে চাইয়্যন। হযরত শাহেনশাহে বাগদাদ পীরানে পীর দস্তগীর উত্তর দিয়ে দে কি জানো না? ও খলিফা মুস্তানজিদ বিল্লাহ আব্বাসি, আঁই নলে তো হইলাম দে, তুঁই জুর কিল্লা গইল্লা, তোঁয়ারে তো নিতে হইলাম, জুর গরি গিয়ো দে এতল্লা তইলা দুনুয়া লই দি। চিপ মারনর ওয়ারে ওয়ারে রক্ত যিন বারি কি জানো না? তইলা যিন আঁরে হাদিয়া দিয়ো, ইন অইলদে তোঁয়ার রাষ্ট্রর জিনিস। গরিব গুইন্যার হক, ইন অইলদে এতিম অলর হক, দেশর জনগণ অলর হক। ইন কিল্লা রাষ্ট্রীয় সম্পদ, ইন কিল্লা আঁরে হাদিয়া দিলা? আঁরে দিয়ো দে ইন মানুষর রক্ত ন না? রাস্তার হক, বিভিন্ন রাস্তার হক, মসজিদর হক, জনগণর হক, এতিমর বিধবা অলর হক, ইন আঁরে কিল্লা দিলা? এতল্লা চিপ মারিয়েনে ব্লাড বাইর গরি দিয়ে দে ইন গরিব অলর রক্ত। ইন আঁরারে ন দিয়ো, ইন তুঁই লই যও গই। যেতল্লাই আস্তে গরি আঁর গাউছে আজম হদ্দে, ওয়া ইজ্জাতিল মাবুদ লা হুরমাতা, সুবহানাল্লাহ হঅ না, বিইত্তেসালিহি। আঁর গাউছে আজম হদ্দে, আঁর মাবুদর ইজ্জতর কসম গরি হইদ্দি, তোঁয়ার লই যদি ও মুস্তানজিদ বিল্লাহ নবুয়তর যদি আঁর নবীর খানদানে নবুয়তর লই সম্পর্ক ন থাইতো বলি, যদি ন থাইতো, তইলে আঁই ব্লাড ইন এনগরি রক্তাক্ত অবস্থা লই আরা দুনিয়া দেহাই দিতাম। ঠিক কি না মাতো না বা? ও ভাই অল, আঁর গাউছে আজম ফরর হকরে এনগরি ডরাই। ঠিক কি না মাতো না বা? আঁরা বাজি মাইনষর হক খাইতে কি ন গরি? ফরোয়া ন গরি। আল্লাহ আঁরারে নাহকত্তুন বিরত থাইবার তৌফিক দান গরক, আমিন। মা বইন অল পর্দা সহকারে চলিবেন, ফাঁচ ওয়াক্ত নামাজ ফরিবেন, সামাইল্য এনে বেয়াদবি ন গরিবেন, মা বইন অল খবরদার। আইনর উঅর হইলে বউত রাইত যাইবই, আপাতত দূর থাকক। আল্লাহ আঁরা বিয়াগ্গুনরে কবুল গরক, আমিন। কবরস্থানর পবিত্রতার হতা হদ্দে ন ভাই। এক কাব বিন জুহাইরে হদ্দে, আঁই দুনিয়া ইয়ান গুরা দেখিদ্দে কবরস্থান। সুবহানাল্লাহ। মানুষ যেত্তে বিয়াগ্গুন মরি যাইবো, এডে রাস্তা লতি ন থাইবো, আরা দুনিয়া কি অই যাইবো দি? আঁরা তো মরিয়েনে বউ মেডির তলে যেত্তে যাইয়ুম গই, একটা মানুষও ন থাইবো, পৃথিবী ইয়ান গুরা কি অই গিয়ে গই? তো কাব বিন জুহাইরে হদ্দে, সুতরাং তোমরা এই কবরস্থানের উপর অহংকার করে হাঁটিও না। দুনিয়ার উঅরে অহংকার গরি ন আইট্টো, ন চইল্লো। আঁই দুনিয়া ইয়ান গুরা কবরস্থান দেখির। সুতরাং এই কবরস্থানর মাঝে আল্লাহর ওলি অল আছে। ঠিক কি না মাতো না? যেডে মইয়ত অলে সালাম দিলে, "আসসালামু আলাইকুম ইয়া আহলাল", ও কবরবাসী, তোঁয়ারারে সালাম হইলে, মইয়ত অলে সালামর জোয়াব দে বলি হর, চিনে বলি হর। হাদিসত পাকত আছে, "ইন্নাহু লায়াসমাউ কারআ নিআলিহিম।" উগ্গুয়া মৃত ব্যক্তিরে দাফনর ফরে যেত্তে যাগই বলে, এনে কদম বাড়ানর উয়ারে উয়ারে, আঁর নবী হাদিসত হদ্দে, কবর যিবা নতুন কবর এহন দাফন গরাইয়্যো, তোঁয়ারা আঁডি যাগই, তোঁয়ারার জুতার আওয়াজ ফইজ্জন্ত মৃত ব্যক্তিয়ে উনের। ও ভাই, সুতরাং এই কবরস্থানর পবিত্রতা রক্ষা গরিবেন, গরু ছল তুলি ন দিয়ন এডে। ঠিক কি না মাতো না বা? এই গরু ছলরে কবরস্থানে খের খাবাইয়েনে ন বলাইয়্যুন। খবরদার, চাইর টেঙ্গা জানোয়ার কবরর উদ্দি দিতে লাইগ্যন দে। এডে এদুগ্গুন মইয়ত অল শুরুইয়ে দে, ইমানদার অল, নেককার অল শুরুইয়ে দে। খবরদার, এডে গরু ছল ন ফাটাইবেন, এডে ফেস্রাব গরিবো, এই গরিবো, সে গরিবো, ফেখানা গরের, ঠিক কি না মাতো না? গরু গরু লড়াই ধরিবো। এন্ডিক্কা কবরর আজাব, আঁর নবী এনগরি যারগই নিয়া হস্সর উগ্গুয়ার উদ্দি, আর রেওয়ায়েত আছে উডর উদ্দি। বড়ত গরি উঠিবা বগি, আঁর নবী হদ্দে, এদ্দুন আঁরে লইয়েনে আইট্টোস, ইয়ান দি বইস্যোস কে? উডে হদ্দে, নবী, আঁই বগি দি কিল্লা জানো না? কবর দুয়া ভিতরে আজাব চলের দে দেক্কি। আহা। তইলে নবী বাঁচে দে উট ইবায়ও চোখ খুলি যাগই, ইবাও কবরর ভিতরে আজাব চলের দিন দেখে। যেডে উগ্গুয়া চাইর টেঙ্গা জানোয়ারর লান নবীর বডি বাইজ্জে দে, কবরর আজাব ইবা চোগে দেখের, এবার নবীয়ে ন দেইবো, দেখিবো না? সুতরাং ভাইয়াল বন্ধু অল, মইয়ত অল ইতারা জিন্দা, ইতারা মরা ন। ইতারারে দুনিয়াত থাইতে যে সম্মান গরা ফরে জিন্দা অলরে, ইন্তেকালর ফরেও কি গরা ফরিবো দে? ও মেডির তলে গিয়ে বলি, আর নাই মেডিলে মিস গিয়ে মনে ন গরিবেন। ও বেয়াগ্গুন আহলুল মাকবারা জিন্দা, ইতারা আঁরার সালামর জোয়াব দে, ইতারা কবরত থাইয়েনে আঁরার দোয়ার অপেক্ষা গরে। সুতরাং কবরস্থানত গরু ছল পবিত্রতা রক্ষা গরিবেন, ঈদগাহ মাঠর পবিত্রতা রক্ষা গরিবেন। ইন ঘিরি টিরি এনে রাখন অনরার এলাকার দায়িত্ব, এলাকাবাসীর দায়িত্ব। ঠিক কি না মাতো না? আল্লাহ বউনরে বুঝিবার তৌফিক দান গরক, আমিন। ইয়া নবী সালাম। তুলি দেখ। سلام عليك يا حبيبي، سلام عليك. سيدي يا رسول الله. میرے آقا یا حبیب اللہ، کعبہ کا طواف کرانا، حجر اسود کو چمانا، آب زمزم سے پلانا، اک نظر شاہ مدینہ، یا نبی سلام، یا رسول سلام، یا حبیب سلام علیک۔ مصطفیٰ جان رحمت، لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ قادری اجمیری اور غوث بھنڈاری، جن کے ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ جان رحمت، شمع بزم ہدایت۔ یا الٰہی صدقہ ذکر رسول، یہ سلامی عاجزانہ ہو قبول۔ مدینے کی چاند ہزاروں سلام، مدینے کی چاند لاکھوں سلام، مدینے کی چاند کروڑوں سلام، مدینے کی چاند بے حد سلام۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ যাই হোক, প্রত্যেকের জন্য দোয়া করবেন। অত্র সংগঠনের ভাইদের জন্য দোয়া করবেন, এলাকাবাসী, প্রবাসী ভাইদের জন্য দোয়া করবেন, যারা এখানে সহযোগিতা করেছেন, মা বোনদের জন্য দোয়া করবেন, যারা আমার বাবার সমতুল্য এখানে অনেক মুরব্বীরা বসে আছেন, উলামায়ে আহলে সুন্নাত বসে আছেন, মুরব্বী তরুণ ভাইদের জন্য, পর্দানশীন মা বোনদের জন্য দোয়া করবেন। পরিশেষে একটাই কথাই বলবো, সেটা হচ্ছে আজকে একটু দেরি হয়েছে বলে আমাদের নামাজ যেন বাদ না যায়, ঠিক কিনা আমার ভাইয়েরা? সবচাইতে বড় ইবাদত হচ্ছে কি? ইমানের পরে যেটার স্থান, সেটা হচ্ছে কি? এই নামাজ পড়তে আপনারা রাজি আছেন নি সবাই? আল্লাহ আমাদেরকে পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক দান করুক, আমিন বলেন। হাদিসে পাকে আছে, আমার নবী বলেছেন, তোমাদের لو أن نهرا بباب أحدكم, তোমাদের কারো ঘরের দরজার পাশে যদি কোনো একটা পানির নাহার থাকে, পুকুর থাকে, সেখানে যদি কেউ দৈনিক পাঁচবার গোসল করে, তার গায়ে কোনো ময়লা থাকবে? هل من درنه شيء, তার গায়ে কি কোনো ময়লা থাকবে? সাহাবায়ে কেরাম বললেন, لا يا رسول الله, একজন মানুষ পাঁচবার গোসল করলে দৈনিক তার গায়ে তো ময়লা থাকতে পারে না। আমার নবী বলেন, هكذا, এইভাবে مثل الصلوات الخمس, একজন নরনারী যদি পাঁচ ওয়াক্ত নামাজ যদি পড়ে, তার গুনাহ মুছে যাবে, ধুয়ে যাবে। জোরে জোরে বলুন, সুবহানাল্লাহ। আল্লাহ আমাদেরকে সেই পাঁচ ওয়াক্ত নামাজ পড়ে আমাদের গুনাহগুলো একেবারে পরিষ্কার করে পুত পবিত্র হওয়ার তৌফিক দান করুক, আমিন। প্রবাসী ভাইদের জন্য দোয়া করবেন। তবরুকগুলো আপনারা এখন দিয়ে ফেলেন, মোনাজাতের মধ্যে দিয়ে ফেলেন। اللهم آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. خذ بلطفك يا إلهي من له زاد قليل، مفلسا بالصدق يأتي عند بابك يا جليل. أنت شافي، أنت كافي في مهمات الأمور. أنت ربي، أنت حسبي، أنت لي نعم الوكيل. আপনারা প্যান্ডেলের দিকে চেহারা ফিরিয়ে আপনারা বসে যান কাতার হয়ে। প্যান্ডেলের দিকে চেহারা ফিরান, মাঝখানে একটু কাঁধে কাঁধ মিলিয়ে বসে যান। দক্ষিণ হয়ে মুখোমুখি হয়ে আপনারা বসে যান। না, একটু। দক্ষিণ হয়ে এখানে খাবার পরিবেশন করা হবে। খাবার মানে কি প্লেট দিয়ে নাকি? আচ্ছা, মোনাজাত হয়ে যায়, মোনাজাতের পরে আপনারা মুখোমুখি হয়ে বসে যান। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আয় আল্লাহ, এই পর্যন্ত যা কিছু আদায় করলাম, বাফ আদম থাকি ঈসা রুহুল্লাহ পর্যন্ত তামাম আম্বিয়া কেরামের দরবারে দরবারে পৌঁছে দাও। হে আল্লাহ, আমাদের মিলাদ কিয়াম দুরুদ সালামের হাদিয়া নজরানা সুদূর সোনার মদিনায়, যে নবীর আজকে আমরা মিলাদে মুস্তাফা করলাম, সেই নবীর রওজায়ে পাকে আমাদের দুরুদ সালামের হাদিয়া গোলামদের পক্ষ থেকে পৌঁছে দাও। সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, আইম্মায়ে শরীয়ত, বিল খুসুস খুলাফায়ে রাশিদিনের দরবারে পৌঁছে দাও। শুহাদায়ে কারবালা, শুহাদায়ে উহুদ, শুহাদায়ে খন্দক, রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইনের দরবারে পৌঁছে দাও। আয় আল্লাহ, সাইয়্যিদুশ শুহাদা ইমাম হুসাইনের দরবারে পৌঁছে দাও। আমির হামজা হযরতে হানজালা, গসিলুল মালাইকা মুসআব ইবনে উমাইরের দরবারে পৌঁছে দাও। গাউসুনা গিয়াসানা মালজানা মাহবুবে সুবহানি কুতুবে রব্বানি কিন্দিলে আরশে রহমানি শেখ মুহিউদ্দিন আব্দুল কাদের জিলানী গিলানীর দরবারে পৌঁছে দাও। খাজা গরিবে নওয়াজের দরবারে পৌঁছে দাও। শাহেনশাহ সিকোটের দরবারে পৌঁছে দাও। মুর্শিদ হুজুরের দরবারে পৌঁছে দাও। হায় আল্লাহ, গাউসে মাইজভান্ডারের দরবারে পৌঁছে দাও। হায় আল্লাহ, খাস করে আল্লাহ, শাহজালাল ইয়ামনি শাহপরান 306টা আউলিয়ার দরবারে পৌঁছে দাও। আয় আল্লাহ, চট্টগ্রামের 12 আউলিয়া, শাহ আমানত, শাহ বদর, শাহ হাসান আউলিয়া, মোহসেন আউলিয়া, আমিরুল আউলিয়া, গাউসে মাইজভান্ডারের দরবারে পৌঁছে দাও। আয় আল্লাহ, সানি ওয়াইসুল করনী, আয় আল্লাহ, আল্লামা, আল্লাহ, সানি ওয়াইসুল করনী, গাজী দ্বীন মিল্লাত, আয় আল্লাহ, শেরে বাংলা আল্লামা আজিজুল হক শেরে বাংলার দরবারে পৌঁছে দাও। আয় আল্লাহ, যে ওলির সামনে আমরা আজকে হাত তুলেছি, ওলিয়ে মকবুল, ওলিয়ে মুআজ্জম, হযরতে গোলাম ফকির রহমতুল্লাহ আলাইহির দরবারে পৌঁছে দাও। আল্লাহ, ওনার রুহানি ফয়ুজাত বরকাত দিয়ে আমাদের কলবকে মুনাব্বর করে দাও। আয় আল্লাহ, এই মসজিদের পাশে হযরতে, আয় আল্লাহ, গোলাম ফকির রহমতুল্লাহ আলাইহির মাজারের পাশে আল্লাহর অনেক কবরস্থান আছে। এই এলাকার অনেক মা বোন, আমাদের মেহেরবান মা বাবা, দাদা দাদি, আত্মীয় স্বজন অন্ধকার কবরে শায়িত আছেন। হায় আল্লাহ, তে কেউ কে কোন অবস্থায় আছে জানি না। কিতাবের মধ্যে আছে, إن أرواح المؤمنين, ইমানদারের রূহ, في يوم الجمعة أو ليلة الجمعة, জুমাবার দিন অথবা জুমাবার রাত্রে ইমানদারের রূহ ঘরের দরজায় এসে ডাক দেয়, يا أولادي يا أقربائي, হে আমার ছেলেরা, হে আমার আত্মীয় স্বজন, তোমরা একটু আমাদের জন্য সদকা করতে পারো না, দোয়া করতে পারো না? واذكرونا ولا تنسونا, আমাদেরকে একটু মনে রাখিও, স্মরণ রাখিও। তোমাদের ঘর দিয়ে আসলাম, বাড়ি দিয়ে আসলাম, দৌলত দিয়ে আসলাম, তোমাদেরকে লালন পালন করলাম। বাবা, আমাদেরকে ভুলিও না। واذكرونا, আমাদেরকে একটু স্মরণ রাখিও। এইরকম ডাক দিয়ে দিয়ে জুমার দিন, জুমার রাত্রে ইমানদারের রূহ ঘরের দরজায় এসে ডাক দেয়। আয় আল্লাহ, আজকে আমরা মাহফিলে যা কিছু আদায় করলাম, এগুলো সব আমাদের আব্বা আম্মার কবরে পৌঁছে দাও। কবরকে জান্নাতের বাগিচা বানিয়ে দাও। সোনার মদিনার সাথে রাস্তা করে দাও। মনিব, যাদের মা নাই, বাবা নাই, যার ঘরে মা নাই, যার ঘরে বাবা নাই, তার জন্য কিছু নাই। যার ঘরে মা বাবা আছে, তার ঘরে মক্কা মদিনা আছে। হায় আল্লাহ, যে মা বাবার চেহারার দিকে তাকালে, একবার তাকালে কবুল হজের সওয়াব বলেছেন তোমার নবী আল্লাহ। আল্লাহ, আমাদেরকে মা বাবার চেহারার দিকে দয়ার নজরে, মায়ার নজরে তাকাবার তৌফিক দান করো আল্লাহ। অবাধ্য ছেলেদেরকে, সমাজের আমাদের মা বোনদেরকে, ভাই বেরাদরকে, তরুণ ভাইদেরকে মা বাবার খেদমত করার তৌফিক দান করো, মা বাবার সেবা করার তৌফিক দান করো। ইন্তেকাল পর করো, তাদের জিয়ারত করার তৌফিক দান করো। আয় আল্লাহ, আমাদের চাচা চাচি, দাদা দাদি, নানা নানি, ফুফা ফুফি, খালা খালু, যারা কবরে শায়িত আছেন, এলাকাবাসী, প্রতিবেশী প্রত্যেকের কবরে পৌঁছিয়ে দাও। আল্লাহ, মসজিদ মাদ্রাসার যত অপূর্ণাঙ্গ কাজ আছে, পূর্ণাঙ্গ করার তৌফিক দান করো। মসজিদ কমিটি, মাদ্রাসা কমিটির ভাইদেরকে আল্লাহ, সভাপতি, সহ-সভাপতি, সদস্য ভাইদেরকে আল্লাহ, তুমি হায়াতে তৈয়বা দান করো আল্লাহ। মসজিদ মাদ্রাসার খেদমত করার তৌফিক দান করো আল্লাহ। এলাকাবাসীকে আল্লাহ মসজিদমুখী, মাদ্রাসামুখী করে দাও আল্লাহ। অনইসলামিক কার্যকলাপ থেকে তরুণ ভাইদেরকে হেফাজত করো আল্লাহ। হায় আল্লাহ, আজকের ফাতিহা শরীফকে, ফাতিহা দমকে, ইসালে সওয়াব মাহফিলকে, মিলাদে মুস্তাফাকে কবুল করে নাও। প্রবাসী ভাইদেরকে কবুল করো আল্লাহ। যারা আজকে অনেক টাকা খরচ করে এই মাহফিলের জন্য আজকে দেশে চলে এসেছে আল্লাহ, এই মাহফিলের জন্য অনেকবার বিদেশ থেকে এই মাহফিলের জন্য টাকা পাঠাইছে আল্লাহ, তাদের দানকে কবুল করো আল্লাহ। প্রবাস জীবনকে ভালো করে দাও, আসমানি বালা জমিনি বালা থেকে হেফাজত করো। কফিল এবং আরবাবের সাথে মুআমালা লেনদেন ভালো করে দাও, কোটি টাকার মালিক বানিয়ে দাও। বিদেশের জমিন আল্লাহ তাদেরকে নিরাপদে রাখিও আল্লাহ। তাদের মধ্যে যারা অসুস্থ শেফা দান করো আল্লাহ। এই এলাকায় যারা অসুস্থ শেফা দান করো আল্লাহ। আয় আল্লাহ, যারা বিপদগ্রস্ত বিপদ থেকে উদ্ধার করে দাও আল্লাহ। যারা অভাবী অভাব দূর করে দাও আল্লাহ। যারা চাকরিজীবী তাদেরকে প্রমোশন দান করো আল্লাহ। মা বোনদেরকে পর্দানশীন বানিয়ে দাও। মা বোনদের গুনাহ খাতা মাফ করে দাও। আয় আল্লাহ, আমাদের মুরব্বীদের, আমাদের ছোট ছোট ভাইদের উসিলা আমাদের জিন্দেগির গুনাহ মাফ করে দাও। ব্যবসায়ী ভাইদের ব্যবসা বরকত দান করো আল্লাহ। হায় আল্লাহ, যারা বিপদগ্রস্ত তাদেরকে রেহাই দান করো আল্লাহ। যারা মামলা মোকদ্দমায় জড়িত তাদেরকে খালাসি দান করো আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, যারা পরীক্ষার্থী ভাই আছেন তাদেরকে ভালো রেজাল্ট করার তৌফিক দান করো আল্লাহ। যারা পরীক্ষা দিচ্ছে, দেবে, তাদেরকে প্রস্তুতি নেওয়ার তৌফিক দান করো আল্লাহ। যারা বিদেশ যাওয়ার জন্য প্রসেসিং করছে তাদের যাত্রাকে শুভ করে দাও। যারা বিদেশে থেকে এসেছে তাদেরকে আল্লাহ আমনে সালামত রাখিও আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, বাংলাদেশের উপর তোমার খাস রহমত নাজিল করো আল্লাহ। এই বাংলাদেশ থেকে বহিরাগত শত্রুতা থেকে, হামলা আক্রমণ থেকে আল্লাহ আমাদের বাংলাদেশকে তুমি হেফাজত করো, আমিন। আখেরি ফরিয়াদ, আমাদেরকে পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক দান করো আল্লাহ। আমার ডানে বামে যারা হাত তুলেন তাদেরকে কবুল করো আল্লাহ। উলামায়ে কেরাম যারা আছে তাদের খেদমতকে কবুল করো আল্লাহ। সমাজের মাতবর সর্দার যারা আছে আল্লাহ তাদের খেদমতকে কবুল করো আল্লাহ। পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক দান করো। আজকের এই ফাতিহা শরীফ তবরুকাতকে কবুল করো আল্লাহ। এ তবরুকাত খেয়ে সবাইকে শেফা দান করো আল্লাহ। মেডিসিনের কাজটা সে ব্যবস্থা করে দাও আল্লাহ। সাকেরাতের বিছানায় দিদারে মুস্তাফা দিও আল্লাহ। তোমার নবীকে না দেখাইয়া আল্লাহ আমাদেরকে অন্ধকার কবরে নিও না। बिगड़ी हुई बनती है हर बात मदीने में, ग़मख़्वारे मोहम्मद की है ज़ात मदीने में। वो दिन कब आएगी, वो रात भी आएगी, दिन गुज़ारो मक्के में और रात मदीने में। জীবনে হবে কি তোমার দিদার, এই আশায় রয়েছি আমি গুনাহগার, ইয়া রাসূলুল্লাহ। آمين، آمين، بحرمة سيد المرسلين. واجعل آخر كلامنا عند سكرة الموت شهادة أن لا إله إلا الله محمد رسول الله. আসসালামু আলাইকুম। মারহাবা, আপনারা কেউ যাবেন না, না খেয়ে সবাই মুখোমুখি হয়ে বসে যান, মুখোমুখি হয়ে কাতার হয়ে বসে যান। এখানে আমাদের আদর্শ সংঘের ভাইয়েরা আপনাদের মাঝে তবরক বিতরণ করবেন।